އިށީނދެ މިތިބީ 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ 32 ވަނަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 45 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ އަށް އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ހަ އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން، 3.1 އެޖެންޑާ އިޢުލާނު ކުރުން، 32/1/2025/ܐ. ރިޔާސަތުން އަންގާ އެންގުން، 4.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފާސްކޮށްފައިވާ ސުންގަޑި އިޢުލާނު ކުރުން. ގެދޮރުވެރިކަމުގެ ކޮމިޓީ، ބޯހިޔާވަހިކަމުގެ ބިލް، 15 ޖޫން 2025. 4.2 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 151 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން ކޮމިޓީތަކަށް އައި ބަދަލު އިޢުލާނު ކުރުން. ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާ ކޮމިޓީގަ ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީގެ ބަދަލުގަ އެ ކޮމިޓީއަށް މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު ހަމަޖެއްސުން. 15 މޭ 2025. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 101 ވަނަ މާއްދާގެ ހ އާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 229 ވަނަ މާއްދާގެ ހ ގެ ދަށުން ހުށަހަޅުއްވާފައިވާ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީންގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ. މި މައްސަލައަކީ ރައްޔިތުންގެ މަޖިލީހުގެ 12 އިއްޒަތްތެރި މެމްބަރުން ސޮއިކުރައްވާ 29 އޭޕްރީލް 2025ގަ ހުށަހަޅުއްވާފައިވާ މައްސަލައެއް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 101 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން މި މައްސަލައިގެ ބަހުސް ފެށުމުގެ 14 ދުވަސް ކުރިން ދޭންޖެހޭ ނޯޓިސް މިނިސްޓަރަށް ދިނުމަށްފަހު މިއަދުގެ ޖަލްސާއަށް މިވަނީ މި މައްސަލަ އެޖެންޑާ ކުރެވިފަ. މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީން މި ޖަލްސާއަށް ވަޑައިގެން އެބައިންނެވި. އަޅުގަނޑު މި މައްސަލަ ކުރިއަށް ދާނެ ގޮތް ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ ފުރުސަތު އަރުވާނީ މި މައްސަލަ ހުށަހަޅުއްވާފައިވާ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރެއިން މެމްބަރަކު ޖަލްސާއަށް މައްސަލަ ހުށަހަޅުއްވާ ދެއްވުމަށް. އެއަށްފަހު އޮންނާނީ މައްސަލައާ މެދު ބަހުސްކުރުން. އަދި ބަހުސަށްފަހު މައްސަލައާ މެދު ގޮތެއް ނިމުމަށްޓަކާ ވޯޓަށް އެހުން މިއަދުގެ ވޯޓު ގަޑީގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ފުރުސަތު އަރުވަނީ މި މައްސަލާގަ ސޮއިކުރައްވާފައިވާ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރެއިން މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް މައްސަލަ ހުށަހަޅުއްވާ ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީންގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނެގުމަށް ހުށައެޅުން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 132 ވަނަ މާއްދާގައި ވަޒީރުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތުތައް ކަނޑައަޅާފައި ބަޔާންކޮށްފައިވާ ހިނދު، ދެންނެވުނު މާއްދާގެ ހ ގައި ވަޒީރުންގެ މަޖިލީހުގެ ކޮންމެ މެމްބަރަކުމެ ގާނޫނު އަސާސީއާއި ގާނޫނަށް ތަބާވެ، ރައީސުލްޖުމްހޫރިއްޔާ އެމީހަކާ ހަވާލުކުރާ އެންމެހާ މަސްއޫލިއްޔަތުތައް އިޚްލާޞްތެރިކަމާއި ތެދުވެރިކަމާއި އެކު އަދާކުރަން ވާނެކަމަށް މިހެން ބަޔާންކޮށްފައިވީ ހިނދު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 136 ވަނަ މާއްދާގެ ހ ގައި ވަޒީރުންގެ މަޖިލީހުގެ އެއްވެސް މެމްބަރަކު މަގާމުގެ ހައިސިއްޔަތުން އެމީހަކަށް ލިބިފައިވާ މައުލޫމާތެއް ނުވަތަ އެމީހަކު އަދާކުރާ ވަޒީފާއެއްގެ ބޭނުން އަމިއްލަޔަށް ނާޖާއިޒު މަންފާއެއް ހާސިލް ކުރުމަށް ނުވަތަ އެހެން މީހަކަށް އެފަދަ މަންފާއެއް ހޯދައިދިނުމަށް ބޭނުންކޮށްގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައިވީ ހިނދު، ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރު ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 131 ވަނަ މާއްދާގެ ދަށުން މަގާމާ ހަވާލުވެފައި ވަނީ، އިސްލާމް ދީނަށް ހުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށާއި، ދިވެހި ގައުމަށް އިޚްލާޞްތެރި ވުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާއި، ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވަޒީރެއްގެ ވާޖިބާއި މަސްއޫލިއްޔަތުތައް ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ އެކު އަދާކުރުމަށް ކަމަށްވީ ހިނދު، 18 އޭޕްރީލް 2025 ވީ ހުކުރު ދުވަހު، ހެންވޭރު ގެއެއްގެ ފުރާޅު މައްޗަށް ވެއްޓިފައިވާ އަންހެން ކުއްޖަކާ، އަންހެން ކުއްޖާޔާ އެ ހާދިސާއާ ގުޅޭ މައްސަލައިގަ މިނިސްޓަރު މުޙައްމަދު އަމީންއާ އާއިލީ ގޮތުން ގުޅުން ހުރި ބަޔަކު ހިމެނޭ ކަމާ، މި ހާދިސާ މެދުވެރިވުމުގެ ކުރިން މިނިސްޓަރު އަމީން ދިރިއުޅުއްވާ ގެ ކަމުގައިވާ މީމް އަލިފް މާންދޫގެ ދެކުނުގައި ޒުވާނުންތަކެއް މަސްތުވާތަކެތި ބޭނުން ކޮށްގެން ގާނޫނާ ހިލާފު އަމަލުތަކެއް ހިންގާފައިވާ ކަމަށް ހާމަވާން އޮތް ހިނދު، 18 އޭޕްރީލް 2025 ވީ ހުކުރު ދުވަހު، ހެންވޭރު ގެއެއްގެ ފުރާޅު މައްޗަށް ވެއްޓިފައިވާ އަންހެން ކުއްޖާއާއި އެ ހާދިސާގައި އިއްޒަތްތެރި މެމްބަރުން އަޑުމަޑުކޮށްލެއްވުމަށް ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ. މައްސަލަ ހުށަހަޅާ ނިމެންދެން ހުރިހާ ބޭފުޅުން ވެސް ރީއްޗަށް ހަނުހިމޭނުން ކަމާ އެކީގަ ގޮނޑިކޮޅުތަކުގަ ތިއްބަވާ އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވާ. 18 އޭޕްރީލް 2020 ހުކުރު ދުވަހު ހެންވޭރު ގޭގެ ފުރާޅު މައްޗަށް ވެއްޓިފައިވާ އަންހެން ކުއްޖާއާއި، އެ ހާދިސާގަ ތުހުމަތު ކުރެވޭ މީހުންގެ ތެރޭގަ މިނިސްޓަރު މުހައްމަދު އަމީނުއަށް ބޮޑުބޭބެ ކިޔާ ދެ މީހަކު ހިމެނޭ ކަން މިނިސްޓަރުގެ އަމިއްލަ ބަހުން ވެސް އެނގި ހާމަވެފައިވީ ހިނދު، އަދި މައްސަލަޔާ ގުޅިގެން ދިވެހި ފުލުހުންގެ ހިދުމަތުން މިހާތަނަށް އާއްމުކުރި މައުލޫމާތުތަކުން ވެސް، މިނިސްޓަރު އަމީން ދިރިއުޅުއްވާ ގެ ކަމުގައިވާ މީމް އަލިފް މާންދޫ ގޭގެ ދެކުނު ގޭގައި މި ހާދިސާއާ ގުޅުންހުރި ކަންތައްތަކެއް ހިނގައިދިޔަކަން ހާމަވެފައިވީ ނަމަވެސް، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން މި ހާދިސާގެ މައުލޫމާތުތައް އާއްމުކުރުމުގައި ވެސް، މިނިސްޓަރުގެ ގޭގެ ނަން ހާމަކޮށްފައި ނުވުމާއި، އެ ގެ ބަލާ ފާސްކުރުމަށް ހިންގުނު އޮޕަރޭޝަނާ ގުޅޭ މައުލޫމާތުތައް ވެސް ސިއްރުކުރުމަށް މަސައްކަތްކޮށްފައިވާކަން އެނގެން އޮތް ހިނދު، މި މައްސަލައިގަ ތުހުމަތުކުރެވޭ ފަރާތްތަކުގެ ތެރެއިން މިނިސްޓަރުގެ އާއިލީ މަސްލަހަތު ހިމެނޭ ފަރާތްތައް ހިމާޔަތްކޮށް، އެ ފަރާތްތަކަށް ކުރިމަތިވެދާނެ ޖިނާއީ މަސްއޫލިއްޔަތުތައް އުފުލުމުގެ ޒިންމާއިން ބަރީއަކުރުމަށްޓަކައި، ދިވެހި ފުލުހުންގެ ހިދުމަތުން ހިނގަމުންގެންދާ ތަހުގީގަށް މިނިސްޓްރީގެ ނުފޫޒު ފޯރުވުމަށް މަސައްކަތް ކުރައްވާފައިވާކަން ހާމަވާ ކަންކަން ފެންމަތިވެފައިވީ ހިނދު، މިއީ މަގާމުގެ ހައިސިއްޔަތުން މިނިސްޓަރަށް ލިބިފައިވާ ބާރުގެ ބޭނުން ކޮށްގެން، އަމިއްލަ މަސްލަހަތު ކުރިއެރުމަށް ހިންގޭ އަމަލުތަކެއް ކަމަށް ވީ ހިނދު، މިދެންނެވުނު ކަންކަމަކީ، ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރަކު ކޮށްގެން ނުވާނޭ ކަންތައްތައް ކަމުގައި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 136 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ކަންކަން ކަމުގައި ވީ ހިނދު، އޭނާ އެ މަގާމުގައި އިތުރަށް ހުރުމަކީ، ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ގެއްލި، ދިވެހިރާއްޖޭގެ ސަލާމަތާއި ރައްކާތެރިކަމަށް ބުރޫއަރާފާނެ ކަމެއްކަމަށް ގަބޫލުކުރެވެއެވެ. އިސްވެ ބަޔާންކުރެވުނު ކަންކަމާ ސަބަބުތައް އެހެން ހުރުމުން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މަގާމު މުހައްމަދު އަމީން ވަކިކުރުމަށް އަހުރެމެން ސޮއިކޮށް ހުށަހަޅަމެ. 29 އޭޕްރީލް 2025. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 229 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން އާއްމު ކޮމިޓީން ލަފާދެއްވާފަ ވަނީ މި މައްސަލައާ މެދު ބަހުސްކުރެވޭ 2 ގަޑިއިރުގެ ވަގުތުގަ މިނިސްޓަރުގެ ދިފާއުގަ ވާހަކަފުޅު ދެއްކެވުމަށް 1 ގަޑިއިރުގެ ފުރުސަތު ދިނުމަށާ، އަދި ބާކީ އޮތް 1 ގަޑިއިރުގެ ވަގުތު ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 110 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކުރާ އުސޫލާ އެއްގޮތްވާ ގޮތުގެ މަތީން މެމްބަރުންނަށް ދިނުމަށް. އެއީ، ޕީއެންސީއަށް 39 މިނެޓު، އެމްޑީޕީއަށް 8 މިނެޓު، އެމްޑީއޭއަށް 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 3 މިނެޓު، އެމްއެންޕީއަށް 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތް ވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. މި މައްސަލައާ މެދު ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީނަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން މައްސަލައަށް ޖަވާބު ދެއްވުމަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އައްސަލާމް ޢަލައިކުމް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި 12 މެމްބަރަކު ސޮއިކުރައްވާ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަޅުގަނޑުގެ މައްޗަށް އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނެގުމަށް ހުށަހަޅާ މައްސަލާގެ ނޯޓިސް އަޅުގަނޑަށް ވަނީ 30 އޭޕްރީލް 2025 ވަނަ ދުވަހު ލިބިފަ. ހުށަހަޅުއްވާފައިވާ މައްސަލައަށް ރިއާޔަތް ކުރާއިރު، އެ މައްސަލާގައި ސޮއިކުރައްވާފައިވާ އިއްޒަތްތެރި 12 މެމްބަރުން އަޅުގަނޑު މައްޗަށް ހަތް ތުހުމަތެއް ފާހަގަކުރައްވާފައިވޭ. މިދެންނެވި ހަތް ތުހުމަތުގެ މައްޗަށް ވަކިވަކިން އަޅުގަނޑު މިއަދު ޖަވާބުދާރީ ވާނަން. ފުރަތަމަ، އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން މަޑުކޮށްދެއްވާ. މީ ވަޒީރުގެ ފުރުސަތު. މި ފުރުސަތުގަ ވަޒީރު ވާހަކަފުޅު ދައްކަވާ ނިމެންދެން ހަމަ ކެތްތެރިކަމާއެކީގަ އަޑުއައްސަވަން ތިއްބެވުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އެހެމަ ކުރިއަށް ގެންދަވާ. ފުރަތަމަ ތުހުމަތު. 18 އޭޕްރީލް 2025 ވީ ހުކުރުދުވަހު ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް ވެއްޓިފައިވާ އަންހެން ކުއްޖާއާ އެ ހާދިސާއާ ގުޅޭ މައްސަލާގައި އަޅުގަނޑުގެ އާއިލީ ގޮތުން ގުޅުންހުރި ބަޔަކު ހިމެނޭ ކަމަށް ބަޔާން ކުރައްވާފައިވުން. އަޅުގަނޑަށް އެނގިގެން ދައުލަތުގެ އިދާރާއަކުން ނުވަތަ ތަހުގީގީ އިދާރާއަކުން މިހާތަނަށް ހާމަކުރެވިފައިވާ މައުލޫމާތަށް ރިއާޔަތްކުރާއިރު، ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް އަންހެންކުއްޖަކު ވެއްޓުނު ހާދިސާއާ އަޅުގަނޑުގެ ތިމާގެ މީހެއް ނުވަތަ އާއިލީ ގޮތުން ގުޅުންހުރި މީހެއް ހިމެނޭކަން ނުވަތަ ޝާމިލްވާކަން ބަޔާން ކުރައްވާފައެއް ނުވޭ. އަދި އެފަދަ ނިންމުމެއް ވެސް ނިންމަވާފައެއް ނުވޭ. އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން އާއްމު ކުރައްވާފައިވާ މައުލޫމާތުތަކަށް ބަލާއިރު، އިސްވެ ދެންނެވުނު ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް އަންހެން ކުއްޖަކު ވެއްޓުނު ހާދިސާއާ އަޅުގަނޑުގެ ތިމާގެ މީހެއް ޝާމިލްވާ ކަމަށް ވެސް ތުހުމަތު ކުރައްވާފައެއް ނުވޭ. އެހެންކަމާއެކު، އެ ހާދިސާގައި އަޅުގަނޑު ނުވަތަ އަޅުގަނޑު ތިމާގެ މީހަކު ގުޅުންހުރި ކަމަށް އެ މައްސަލާގައި ސޮއިކުރައްވާފައިވާ އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގެންނެވި ގޮތެއް ސާފެއް ނޫން. އަދި ހަގީގަތެއް ކަމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާ ނަމަ، ނުވަތަ އެކަމަށް ބާރުދޭ ހެއްކާ ގަރީނާ ހުރިނަމަ، އެ ހާދިސާ ތަހުގީގު ކުރައްވާ ނުވަތަ ބައްލަވާ ފަރާތްތަކަށް އެކަންކަން ހިއްސާ ކުރެއްވުމަކީ މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެ އިއްޒަތްތެރި މެމްބަރުންގެ އަރިހުން އިހުތިރާމާއެކު އެދޭ އެދުމެއް. ދެވަނަ ތުހުމަތު. ބުނެވިދިޔަ ހާދިސާ މެދުވެރިވުމުގެ ކުރިން އަޅުގަނޑު ދިރިއުޅޭ ގެ ކަމުގައިވާ މީމް އަލިފް މާންދޫ ދެކުނުގޭގައި ޒުވާނުންތަކެއް މަސްތުވާތަކެތި ބޭނުންކޮށް ގާނޫނާ ހިލާފު އަމަލުތަކެއް ހިންގާފައިވާ ކަމަށް ހާމަވާކަން ބަޔާންކުރެއްވުން. އެ މައްސަލާގައި ސޮއިކުރައްވާފައިވާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ގަބޫލު ކުރައްވާ ގޮތުގައި މީމް އަލިފް މާންދޫ ދެކުނުގެއަކީ އަޅުގަނޑުގެ އެކަނި މިލްކުވާ ގެއެއް ނޫންކަމާ، އެއީ އަޅުގަނޑު ދިރިއުޅޭ ގެކަން ސާފުވާން އެބައޮތް. އެގޮތުން އަޅުގަނޑު ދިރިއުޅޭ މީމް އަލިފް މާންދޫ ދެކުނުގެއަކީ އަޅުގަނޑުގެ އިތުރުން އަޅުގަނޑުގެ އެއްބަނޑުއެއްބަފާ ތިން ފަރާތަކާއެކު ޖުމްލަ ހަތަރު ފަރާތެއްގެ ނަންމަތީގައިވާ ތަނެއް. އަދި އެތަން ހުރިހާ ފަރާތަކުން ވެސް ބޭނުން ކުރޭ. އަޅުގަނޑަށް ހާއްސަވަނީ އަޅުގަނޑު ނުވަތަ އަޅުގަނޑުގެ އާއިލާ ދިރިއުޅޭ ބައިތައް. ހަމަ އެހެން ފަރާތްތަކަށް ވެސް އެފަރާތްތަކުގެ އާއިލާ ދިރިއުޅޭ ބައިތައް. ދެން ހިމެނެނީ ކޮމަން އޭރިއާ. އެއީ ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެ އިމާރާތުގައި ދިރިއުޅޭ އެންމެން ބޭނުން ކުރާނެ ތަންތަން. އެހެން ކަމަށްވާނަމަ، އެއްމެދު އިމާރާތެއްގައި ނުވަތަ ކޮންޑޮމީނިއަމެއްގައި އެތައް ބަޔަކު އެޕާޓްމަންޓްތަކެއް ނުވަތަ މުޅި އިމާރާތުގަ މިލްކުރާ ހާލަތްތަކުގައި، އެ އިމާރާތްތަކުގައި ޖިނާއީ ކުށެއް ކޮށްފިނަމަ، އޭގެ ޒިންމާ ވަކި އޯނަރެއް އޭނާ ވަކި މަގާމެއްގައި އަދާކުރާތީ ނަގަންޖެހޭ ގާނޫނީ ނުވަތަ ބުއްދީގެ ހުއްޖަތެއް ނެތް. ހަމައެއާއެކު، އަޅުގަނޑު ދިރިއުޅޭ ގޭގައި ނަމަވެސް، ގާނޫނާ ހިލާފު ކަމެއް ކުރާނަމަ، އެކަމަށް ރާއްޖޭގެ ގާނޫނާ އެއްގޮތަށް ބަލަން ޖެހޭނެ. އެކަމަކަށް އަޅުގަނޑު މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން ވެސް، އަދި އަޅުގަނޑުގެ ފަރުދީ ހައިސިއްޔަތުން ވެސް ފުރިހަމަޔަށް ގަބޫލު ކުރަން. ނަމަވެސް، އަޅުގަނޑު ދިރިއުޅޭ މީމް އަލިފް މާންދޫ ދެކުނުގައި ޒުވާނުންތަކެއް މަސްތުވާތަކެތި ބޭނުންކޮށްގެން ގާނޫނާ ހިލާފު އަމަލުތަކެއް ހިންގާފައިވާ ކަމަކަށް ދައުލަތުގެ އެއްވެސް އިދާރާއަކުން ނިންމަވާފައެއް ނުވޭ. ނުވަތަ ބުނެވިދިޔަ ފުރާޅުގެ މައްޗަށް އަންހެންކުއްޖާ ވެއްޓުނު ހާދިސާ ބަލާ އެއްވެސް ފަރާތަކުން މިފަދަ ނިންމުމެއް ނިންމިކަން އަޅުގަނޑަކަށް އެނގިފައެއް ނުވޭ. އަދި އެ އިތުބާރު ނެތްކަމުގެ މައްސަލާގައި ވިދާޅުވެފައިވާ ގާނޫނާ ހިލާފު ކަމަކީ ކޮބައިކަން އެ މައްސަލާގައި ސޮއިކުރައްވާފައިވާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ހާމަކުރައްވާފައެއް ނުވޭ. ހަމައެއާއެކު އެފަދަ މައުލޫމާތެއް އެ އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނަމަ، ބުނެވިދިޔަ ފުރާޅުމައްޗަށް އަންހެން ކުއްޖަކު ވެއްޓުނު ހާދިސާ ތަހުގީގުކުރާ ނުވަތަ ބަލާ އިދާރާތަކަށް އެއްބާރުލެއްވުން ދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ތިންވަނަ ތުހުމަތު. 18 އޭޕްރީލް 2025 ވީ ހުކުރުދުވަހު ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް ވެއްޓިފައިވާ އަންހެން ކުއްޖާ އެ ހާދިސާ ތުހުމަތު ކުރެވޭ މީހުންގެ ތެރޭގައި އަޅުގަނޑަށް ބޮޑުބޭބެ ކިޔާ ދެމީހަކު ހިމެނޭކަން އަޅުގަނޑުގެ އަމިއްލަ ބަހުން ވެސް އެނގި ހާމަވެފައިވާކަން ބަޔާން ކުރެއްވުން. މީގެ ކުރިން ވެސް ދެންނެވި ފަދައިން ބުނެވިދިޔަ ފުރާޅުގެ މައްޗަށް އަންހެން ކުއްޖަކު ވެއްޓުނު ހާދިސާ އަޅުގަނޑުގެ ބޮޑުބޭބެ ކިޔާ މީހަކު ނުވަތަ ދެމީހަކު ގުޅުމެއް އޮތްކަމަށް އެއްވެސް ފަރާތަކުން ނިންމަވާފައި ކަމެއް އަޅުގަނޑަކަށް އެނގިފައެއް ނުވޭ. ހަމައެއާއެކު އެ ހާދިސާގައި އަޅުގަނޑަށް ބޮޑުބޭބެ ކިޔާ ދެމީހަކު ގުޅުމެއް އޮތްކަމަށް އަޅުގަނޑު ދަންނަވާފައެއް ނުވާނެ. އެއީ އިތުބާރު ނެތްކަމުގެ މައްސަލާގަ ސޮއިކުރައްވާފަ އިއްޒަތްތެރި މެމްބަރުންނަށް ޞައްޙަ މައުލޫމާތު ލިބިވަޑައި ނުގެން އަޅުގަނޑަށް ނިސްބަތްކުރެވުނު ތުހުމަތެއްކަމަށް ބަލަން. އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ އެއްވެސް އިއްޒަތްތެރި މެމްބަރެއް އެނގިވަޑައިގެން ހުންނަވާ އިތުރުފުޅެއް ނުހައްދަވާނެ ކަމަށް. އެއީ އެބޭފުޅުން ކުރައްވާފަ ހުވަޔާ މުނާސިބު ކަމަކަށް ނުވާތީ. ހަތަރުވަނަ ތުހުމަތު. ބުނެވިދިޔަ ފުރާޅުގެ މައްޗަށް އަންހެންކުއްޖަކު ވެއްޓުނު މައްސަލައާ ގުޅިގެން، ދިވެހި ފުލުހުންގެ ހިދުމަތުން މިހާތަނަށް އާއްމުކުރި މައުލޫމާތުތަކުން ވެސް، އަޅުގަނޑު ދިރިއުޅޭ ގެކަމުގައިވާ މީމް މާންދޫ ދެކުނު ގޭގަ އެ ހާދިސާއާ ގުޅުންހުރި ކަންތައްތަކެއް ހިނގާދިޔަކަން ހާމަވީ ނަމަވެސް، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން މި ހާދިސާގެ މައުލޫމާތު އާއްމުކުރުމުގައިވެސް އަޅުގަނޑުގެ ގޭގެ ނަން ހާމަކޮށްފައި ނުވާކަމަށް ބަޔާންކުރެއްވުން. ބުނެވިދިޔަ ހާދިސާ، ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް އަންހެން ކުއްޖަކު ވެއްޓުނު ހާދިސާ ހިނގާފައިވަނީ އަޅުގަނޑު ދިރިއުޅޭ ގެޔަކު ނޫންކަން އެއީ ސާފު ހަގީގަތެއް. އެހެންކަމާއެކު، އެ ދަނޑިވަޅުގަ އެ ހާދިސާ ހިނގުމުގަ ޝާމިލް ނުވާ ތަނެއްގެ ނަން އެހިނދު ހާމަ ކުރުމާއި ނުކުރުން އެއީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ނިންމަވާ ނިންމެވުމެއް. ބުނެވިދިޔަ ހާދިސާ ގުޅިގެން ތަހުގީގީ އިދާރާތަކުން ހާމަ ކުރާނެ މައުލޫމާތުތަކާ ހާމަ ނުކުރާނެ މައުލޫމާތުތައް ނުވަތަ އެހިނދަކަށް ހާމަ ކުރުން މުހިއްމު މައުލޫމާތަކީ ކޮބައިކަން ނިންމާނީ އެ ތަހުގީގީ އިދާރާއަކުން. އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސަކީ އަޅުގަނޑުގެ ބެލުމުގެ ދަށުގަ ހިންގާ އިދާރާއެއް ވެސް ނޫން. މިނިސްޓަރގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ޖަވާބުދާރީވާ އިދާރާއެއް ވެސް ނޫން. އެގޮތުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެއްވެސް ކަމަކަށް އަޅުގަނޑު ނުފޫޒެއް ފޯރުވާފައެއް ނުވާނެ. ފަސްވަނަ ތުހުމަތު. އަޅުގަނޑު ދިރިއުޅޭ ގެ ބަލާ ފާސްކުރުން ކުރުމަށް ހިންގުނު އޮޕަރޭޝަންއާ ގުޅޭ މައުލޫމާތުތައް ސިއްރު ކުރުމަށް މަސައްކަތް ކޮށްފައިވާކަން އެނގެން އޮތްކަމަށް ބަޔާން ކުރެއްވުން. ބުނެވިދިޔަ ހާދިސާ ގުޅިގެން އަޅުގަނޑު ސިއްރުކުރި ކަމެއް ނޯންނާނެ. އަދި ބުނެވިދިޔަ ހާދިސާ ހިނގިއިރު އަޅުގަނޑު ހުރީ ރާއްޖޭން ބޭރުގަ. އަދި އަޅުގަނޑު ކަމެއް ސިއްރުކޮށްފައިވާ ކަމަށް ވިދާޅުވާނަމަ، އެކަމެއް އަދި ސިއްރު ކުރަން ކުރި ކަމެއް ސާފުކޮށްދެއްވާނެ ކަމަށް، ކޮށްދެއްވަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ބުނެވިދިޔަ ހާދިސާ ގުޅިގެން އިތުރަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ބައްލަވާ ކަންކަމަށްޓަކާ ބައެއް ތަންތަން ކޯޓު އަމުރުގެ ދަށުން ބަލާ ފާސްކުރާ ވާހަކަ، އެ ސަރވިސުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވުމާ، އަދި އެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ބައެއް ނޫސްވެރިން އަޅުގަނޑު ދިރިއުޅޭ ގޭގެ ނަން ކިޔަމުން ދިޔުމުން، އަޅުގަނޑު ދިރިއުޅޭ ގޭގެ އެހެން އޯނަރުންނާ ވާހަކަ ދެއްކުމަށްފަހު، އަޅުގަނޑުމެން ގެޔަށް ފުލުހުން އައުމަށް ކޯޓް އަމުރެއް ބޭނުން ނުވާނެކަން ދެންނެވުމަށް އޭރުގެ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަށް ދެންނެވުމަށް ގުޅާފަ ވާނެ. ނަމަވެސް އެމަނިކުފާނު ފޯނަށް ޖަވާބު ދެއްވާފައެއް ނުވޭ. އެހެނީ އަޅުގަނޑަކީ ކެބިނެޓުގެ މިނިސްޓަރަކަށް ވެފަ، ދައުލަތުގެ އިދާރާތަކަށް ފަސޭހަ ކޮށްދިނުމަކީ އަޅުގަނޑު ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ. އެހެން ނަމަވެސް، ވަކި ކަމެއް ވަކި ގޮތަކަށް ކުރުމަށް ނުވަތަ ނުކުރުމަށް އެއްވެސް ފަރާތަކަށް ނުފޫޒެއް ފޯރުވާފަ ނުވާނެ. އަދި ފޯރުވަން ޖެހޭ އެއްވެސް ސަބަބެއްވެސް ނެތް. ހަވަނަ ތުހުމަތު. ބުނެވިދިޔަ މައްސަލާގަ ތުހުމަތު ކުރެވޭ ފަރާތްތަކުގެ ތެރެއިން އަޅުގަނޑުގެ އާއިލީ މަސްލަހަތު ހިމެނޭ ފަރާތްތައް ހިމާޔަތްކޮށް، އެފަރާތްތަކަށް ކުރިމަތިވެދާނެ ޖިނާއީ މަސްއޫލިއްޔަތު އުފުލަން ޖެހުމުގެ ޒިންމާއިން ބަރީއަ ކުރުމަށްޓަކާ ދިވެހި ފުލުހުންގެ ހިދްމަތުން ހިނގަމުން ގެންދާ ތަހުގީގަށް މިނިސްޓަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ނުފޫޒު ފޯރުވުމަށް މަސައްކަތް ކުރާކަން ހާމަވާ ކަންކަން ފެންމަތިވެފައިވާ ކަމަށް ބަޔާންކުރައްވާފަވުން. ބުނެވިދިޔަ ހާދިސާގަ ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް އަންހެންކުއްޖަކު ވެއްޓުމުގަ އަޅުގަނޑުގެ އާއިލީ މީހަކު ޝާމިލް ވާކަމަށް ތަހުގީގުން އަދި ރަސްމީ އެއްވެސް ފަރާތަކުން ހާމަކޮށްފައެއް ނެތް. ނުވަތަ ހާމަކޮށްފައިވާކަން އަޅުގަނޑަށް އެނގިފައެއް ވެސް ނެތް. އެހެންކަމާއެކު އެފަރާތުން ހިންގާ ތަހުގީގަކަށް އަޅުގަނޑު ނުފޫޒެއް ފޯރުވަން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތް. ހަމައެއާއެކު އަޅުގަނޑު ނުފޫޒެއް ފޯރުވި ކަމަށް ވިދާޅުވާނަމަ، އެ ނުފޫޒަކީ ކޮބައިކަން ވެސް ބަޔާން ކުރައްވާފައެއް ނެތް. ހަތްވަނަ ތުހުމަތު. އެގޮތުން އެއީ މަގާމުގެ ހައިސިއްޔަތުން މިނިސްޓަރ ލިބިފާ ބާރުގެ ބޭނުން ކޮށްގެން އަމިއްލަ މަންފާ މަސްލަހަތު ކުރިއެރުމަށް ހިންގޭ އަމަލުތަކެއް ކަމަށް ބަޔާން ކުރައްވާފައިވުން. އަޅުގަނޑާ ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތަކާ އަދި ގާނޫނަކުން އަޅުގަނޑުއަށް މަތިކޮށްފައިވާ ޒިންމާއަކާ އަޅުގަނޑު ހިލާފުވެފައެއް ނުވާނެ. އެގޮތުން ހެންވޭރު ގޭގެ ފުރާޅުމައްޗަށް އަންހެން ކުއްޖަކު ވެއްޓުނު ހާދިސާއާ އަޅުގަނޑުގެ ތިމާގެ ނުވަތަ އާއިލީ މަސްލަހަތު ހިމެނޭ ފަރާތެއް ބައިވެރިވާ ކަމުގެ ތުހުމަތުވެސް އެއްވެސް އިދާރަކުން ކޮށްފައި ނެތީސް، އެފަދަ އިދާރާއަކުން ކުރާ ތަހުގީގަކަށް އަޅުގަނޑު ނުފޫޒު ފޯރުވަންޖެހޭ ސަބަބެއް ބަހުސްގެ ބޭނުމަށް ބެލިނަމަވެސް ނެތް. ބަހުސްގެ ބޭނުމަށް އެ ހާދިސާއާ އަޅުގަނޑުގެ ތިމާގެ ނުވަތަ އާއިލީ މަސްލަހަތު އޮތް ފަރާތަކާ ގުޅުވި ނަމަވެސް، އެއީ ބޮޑެތި މީހުން. އަމިއްލަ ކަންކަމަށް އަމިއްލައަށް ޒިންމާ ނަގަންޖެހޭ ފަރާތްތައް. އަޅުގަނޑުގެ ދަރީންނެއް ނޫން. އަޅުގަނޑުގެ އަނބެއް ނޫން. އަޅުގަނޑުގެ މައިންބަފައިންނެއް ނޫން. އަދި އަޅުގަނޑު ބަލަހައްޓާ ފަރާތެއް ވެސް ނޫން. މީގެ ކުރިން ވެސް ދައުލަތުގެ އެކި މަގާމުތަކުގައި ތިއްބެވި އެކި ފަރާތްތަކުގެ ދަރިންނާ އަހުންނާ މައިންބަފައިންގެ މައްޗަށް އެކި ތުހުމަތުތައް ކުރެވިފައިވޭ. އެކި ކުށްތައް ސާބިތުވެފައިވެސް ވޭ. ނަމަވެސް އެއީ އެ މަގާމެއްގައި ހުރި ފަރާތަކުން ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އެއީ އިސްލާމީ ޝަރީއަތާ ދިވެހިރާއްޖޭގެ ގާނޫނާ ތަހުޒީބީ މުޖްތަމަޢުގައި ވެސް އަމަލުކުރާ ގޮތާ ބީރައްޓެހި ގޮތްތަކެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަދި އިއްޒަތްތެރި މެމްބަރުން، އިތުބާރު ނެތްކަމުގެ މައްސަލާގަ މަޖިލީހުގެ އިއްޒަތްތެރި 12 މެމްބަރުން ސޮއިކުރައްވާ ބަޔާން ކުރައްވާފައިވާ އަދި ހުށަހަޅުއްވާފައިވާ ހަތް ތުހުމަތަކީ ޒައްރެއްގެ މިންވަރަށް ވެސް އަޅުގަނޑާ ގުޅުމެއް އަދި އެއްވެސް ހަގީގަތުން އޮތް ތުހުމަތުތަކެއް ނޫން ކަމުގަ ދަންނަވަން. އަދި މިކަންކަމަކީ އެއްވެސް އަސާސެއް ނެތް ވާހަކަތަކެއް ކަމުގަ ވެސް ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. މިނިސްޓަރ ބޭނުންފުޅު. އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން. އިއްޒަތްތެރި މެމްބަރުން. ކިހިނެއްތޯ؟ ކޮންކަމެއް ދިމާވެގެންތޯ މިއުޅެނީ؟ އިއްޒަތްތެރި މެމްބަރުން ގޮނޑިކޮޅުތަކުގަ ހަމަޖެހިލައިގެން ތިއްބެވުން އެންމެ ރަނގަޅުވާނީ. މިހާރު ކުރިއަށް މި ދަނީ. އިއްޒަތްތެރި މެމްބަރުން ރީއްޗަށް މަޑުކޮށްލައްވައިގެން ތިއްބަވަންވީ. އަޅުގަނޑުމެން މިހާރު ބަހުސް ކުރިއަށް ފައްޓަނީ މީ. އެހެންވީމަ ރީއްޗަށް މިތާނގަ މަޑުކޮށްލެއްވިއްޔާ ބޮޑަށް ރަނގަޅުވާނެ. އިއްޒަތްތެރި ވަޒީރު ބޭނުންފުޅުވަންޏާ ބަހުސްގެ ދޭތެރެއަކުން ވެސް ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅުވަންޏާ އެ ފުރުސަތު އެބައިން. އެއީ އެއްގަޑިއިރުގެ ފުރުސަތެއް ވަޒީރަށް އާންމު ކޮމިޓީން އަރުވާފަ އެބައި. އަދި އިތުރަށް ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅު ނުވާ ކަމަށް ވަންޏާ ދެން ހަމަ މަޖިލީހުން ގެއަށް ވަޑައިގަތުމުގެ ނުވަތަ އޮފީހަށް ވަޑައިގަތުމުގެ ފުރުސަތު ވެސް އެބައި. މި ހުށައެޅިފައިވާ މައްސަލަޔާ ބެހޭގޮތުން އެއްވެސް އިއްޒަތްތެރި މެމްބަރެއް އެއްވެސް ސުވާލެއް އަޅުގަނޑާ ކުރަން ބޭނުމިއްޔާ އަޅުގަނޑަށް ޖަވާބު ދޭން ކެރޭނެ. އެހެންވީމަ އެ ވަގުތުކޮޅަށް އަޅުގަނޑު ކޮންމެސް އިރަކު މަޑުކޮށްލާފަ، އެ ފުރުސަތު ދެއްވިއްޔާ ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިހާރު ބަހުސް ފައްޓާނަން. އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އާދެ، އަޅުގަނޑުމެން މި ހުށަހެޅިފަ މައްސަލަ ހުށަހެޅިގެން ދިޔައިރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު ކަމެއް ހަމަ ދަންނަވާލުން. އެއީ އަޅުގަނޑު ހަމަ މީގެ ބޭނުމަކީ އެއްގޮތަސް މި ބަހުސެއް ކުރަން މިކަމަށް ޖަވާބުދާރީވުމެއް ވެސް ނޫން، އަދި މިނިސްޓަރ ވަޒީރަށް ސުވާލު ކުރުމެއް ވެސް ނޫން. އަޅުގަނޑުމެންނަށް މި ދޮގު ހަދާގެން ވާހަކަ ދައްކާ ކަމަށް އެނގޭނެ ހެކިތަކެއް ހުރޭ. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އޭގެ އެއް ހެއްކެއް އަޅުގަނޑު ހަމަ މިތާގަ ސާބިތު ކޮށްދޭން ނުވަތަ ދަންނަވާލަން ބޭނުންވީ ރިކޯޑަށްޓަކާ، ފުރަތަމަ އެއްކަމަކަށް މި ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވުމުގަ އެ ތުރުތުރު އެޅުމުގެ އިތުރަށް، އިނގޭތޯ، ތުރުތުރު އެޅުމުގެ އިތުރަށް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 136 ވަނަ މާއްދާގެ ރާގަ ބަޔާންކޮށްފައި ވާހަކައެއް ވިދާޅުވެ ދެއްވީ. އިނގޭތޯ، މިހާރު ރެކޯޑިން ބައްލަވާ އެބޭފުޅާ ވިދާޅުވެ ދެއްވުނީ ރާގެ ވާހަކަ. އަޅު މިދަންނަވަނީ ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 136 ވަނަ މާއްދާ ރާއެކު ގައިމުވެސް އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ވާހަކައެއްފުޅެއް ނޯންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ އެއީ ދޮގު ހަދައިގެން މިތަންތަނަށް ގެންނަ މިކަހަލަ ކަންކަމުގެ ސަބަބުން އެ ވާހަކަ ދައްކާ ބޭފުޅާ ވެސް ނޭނގެޔޭ މިދެއްކެނީ ކޮން ވާހަކައެއް ކަމެއް. ބިރުން ހުރެ ކިޔަން އޮތް އެތި ގޮތީ ށަވިޔަނި ކަމެއް ރާއެއްކަމެއް ވެސް ނޭނގެންނޭ އެ ބޭފުޅާ ވެސް އެދިޔަ ހުށަހެޅީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް މިއެނގެނީ މި ދޮގާ މަކަރާ ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ އެމްޑީޕީން ހުށަހަޅާފައި ހުށަހެޅުމެއްކަން. މި ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ. މިއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ އިއްޒަތްތެރި ވަޒީރު އެ ޖަވާބު ދެއްވި ޖަވާބު ދެއްވުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ދިވެހި ރައްޔިތުންނަށް މިއަދު ސާބިތުވެގެން ދިޔައީ ވަޒީރު މިކަމުން ބަރީއަވެގެން ވާކަން. އަޅުގަނޑުމެންނަށް މިއަދު ހުށަހެޅިފައި މި މައްސަލައަކީ އެއްގޮތަކަށް މިކަމުގެ ސަބަބުން ވަޒީރު އިސްތިއުފާ ދެއްވަން ޖެހޭނެ، އަދި މި މަޖިލީހުން އެމަނިކުފާނު އަޒުލް ކުރައްވަން ޖެހޭނެ މައްސަލައެއް ވެސް ނޫންކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އާދެ، އަޅުމެންނަށް މިއަދު މި ފުރަތަމަވެސް މި މަޖިލީހުގެ މި ދައުރުގެ ފަހު ޖަލްސާގަ މިއޮތީ ވަޒީރެއްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ އެމްޑީޕީން ހުށަހަޅާ. އިއްޒަތްތެރި ރައީސް، ދެންމެގައި ވާހަކަފުޅު އަޅުގަނޑު ކުރިން ދެއްކެވި މެމްބަރުގެ ހަމަ ވާހަކައިން ފާހަގަވި ގޮތަށް، މި މައްސަލަ އެމްޑީޕީން ހުށަހެޅި މެމްބަރު ހުށަހަޅުއްވަމުން ދިޔައިރު ވެސް އެނގޭ ކަނޑައެޅިގެން މީ ދޮގެއްކަން. އާދަޔާ ޚިލާފު ތުރުތުރެއް ހުރި. ކިޔުއްވަން ވަރަށް ބޮޑަށް ދަތިފުޅުވި. ގައިމުވެސް ގަރާރެއް ހުށަހަޅުއްވާނީ ވަރަށް ބޮޑަށް ފަރިތަ ކުރައްވާފަ. ނޫން، ނޫން. ނިޒާމީ ކަމެއް ނުހިނގާ ރައީސް އަދި. އަދި ނުހިނގާ. އިއްޒަތްތެރި މެމްބަރު އެހެން މަޑުކޮށްލައްވާ. އަޅުގަނޑު ނިޒާމީ ނުކުތާ މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. އިއްޒަތްތެރި ރައީސް، އެގޮތަށް އިއްޒަތްތެރި މެމްބަރުން އަނެއް މެމްބަރަކާ ދިމާލަށް އެގޮތަށް އައުގުރާނަ ގޮވާއިރު ނޫނީ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. އިއްޒަތްތެރި ފުރަތަމަ ހުރިހާ ބޭފުޅުން އަޑުމަޑުކޮށްލަވާ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު. ކިހިނެއް ވީތަ؟ އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ގޮނޑީގަ އިށީނދެ ވަޑައިގެން. އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން. ނޫނެކޭ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، ގޮނޑިއަށް ވަޑައިގަންނަވާ. މި އިއްޒަތްތެރި މެމްބަރު ނޫނޭ ވަޑައިގަންނަވާ ދެން. އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ގޮނޑިކޮޅުގަ އިށީނދެބަލަ. އިށީނދެ ވަޑައިގަންނަވާ. މިއަދު ދައުރުގެ ފަހު ޖަލްސާ ބާއްވާ ދުވަހު އެއްގޮތަކަށް ވެސް އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރު ގޮސް ގޮނޑީގަ އިށީނދެ ވަޑައިގަންނަވާ. އެއްގޮތަކަށް މާ ބޮޑަށް މި ކަންބޮޑު ކުރެއްވުން ގެންގުޅުއްވާނެ ކަން ވަޑައިގެން އިށީނދެ ވަޑައިގަންނަވާ. އައްޗާ. އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެ ވަޑައިގަންނަވާ. އާދެ، މި އިއްޒަތްތެރި މެމްބަރުން އަޑު މަޑުކޮށްލަދެއްވުން އެދެން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އިށީނދެވަޑައިގެން ތިއްބެވުން އެދެން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އިށީނދެވަޑައިގެން ތިއްބެވުން އެދެން. އަދި މިއުޅެނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ގޮތެއް ނުނިމިގެން. އެހެންވީމަ އެގޮތް ނިންމަންދެން ހުރިހާ ބޭފުޅުން ރީއްޗަށް އިށީނދެވަޑައިގެން ތިއްބެވުން އެދެން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ކަމަކަށް ބަލައެއް ނުގަންނަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީ އައުގުރާނަ ގޮވި ވާހަކަ. އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީ އައުގުރާނަ ގޮވި ވާހަކަ. އެހެންވީމަ އެއީ ކަނޑައެޅިގެން އިތުރުފުޅެއް. އެހެންވީމަ ނިޒާމީ ނުކުތާއަކަށް ނުވީ. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލްގެ ނިޒާމީ ނުކުތާއަށް. އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޑުކޮށް. ދޮގެއް ނަހަދާނެ. ކުރިއަށް ގެންދަވާ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އަޑުމަޑުކޮށްލައްވާ. އިއްޒަތްތެރި މެމްބަރުން އަޑުމަޑުކޮށްލައްވާ. އާދެ، ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ކުރިއަށް ގެންގޮސް. އިއްޒަތްތެރި ރައީސް، ދެންމެ ވާހަކަ ދެއްކެވި އިއްޒަތްތެރި މެމްބަރު ޕީއެންސީގެ ޕީޖީ ލީޑަރު މި މައްސަލަ ހުށަހެޅުއްވި މެމްބަރަށް ނިސްބަތްކޮށް އެގޮތަށް އަދަބު އިޙްތިރާމް ކުޑަވާ ގޮތަކަށް ވާހަކައެއް ނުދެއްކޭނެ. އަޅުގަނޑުމެން ދެކުނިން ވަޒީރެއް ވަޑައިގެން ވެސް ގަނޑު ނުހިފި، ގަނޑު ނުހިފި ތުރުތުރު އަޅާ މަންޒަރު. އެކަމު އަޅުގަނޑުމެން އެ ވަޒީރަށް އިޙްތިރާމުކޮށް އެކަން ކުރިން. މި މަޖިލީހުގެ އެއް މެމްބަރަކު އަނެއް މެމްބަރަކަށް ނުކުރި އިޙްތިރާމެއް ނުލިބޭނެ އިއްޒަތްތެރި ރައީސް. އެކަން ރިޔާސަތުން ހުއްޓުވަން ޖެހޭނެ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު މި ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލާ ނުގަތީ އިތުރުފުޅު ހެއްދެވީމަ. އެއީ އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އައުގުރާނަ ގޮވާފި ކަމަށް ވިދާޅުވީމަ، އެއީ ކަނޑައެޅިގެން އިތުރުފުޅެއް. އެކަމެއް ނުކުރައްވާ. އެހެންވީމަ ނިޒާމީ ނުކުތާއަކަށް ނުވީ. އަޅުގަނޑު މި ދަންނަވަނީ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަމުން އަނެއް އިއްޒަތްތެރި މެމްބަރަކަށް ރައްދުވާ ގޮތަށް ބޭއަދަބީ ބަސް ބޭނުން ނުކުރައްވާށޭ، މަޖިލިސްގެ ގަވާއިދާ ޚިލާފަށް އެއްވެސް އެއްޗެއް ވިދާޅު ނުވާށޭ، އަދި ފާޑު ވިދާޅުވެ މަލާމާތްކޮށް ފުރައްސާރަކޮށް ނުހައްދަވާށޭ. އެކަން ކުރާކަށް މަޖިލިސް ގަވާއިދު ތަނެއް ނުދޭ. އެކަން އިއްޒަތްތެރި މެމްބަރު ނުކުރައްވާށޭ. ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ ނުކުތާ ބަލައިގަންނަން. އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ޕީއެންސީ ވަގުތު އޮތިއްޔާ ވަގުތުކޮޅެއް އިތުރަށް ދިނުން އެދެން. މި އަޅުން ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑަކަށް އެނގިފަކަށް ނެތް ތުރުތުރު ލުން އެއީ ދިވެހި ބަހުގަ އަވަގުރާނައެއް ކަމެއް. އެހެންނަމަކަށް އެ ވާހަކައެއް ނުދެންނެވީމުސް އިނގޭތޯ. އަޅުން ހަމަ އަދިވެސް ދަންނަވާލަން. މި އިތުބާރު ނެތްކަމުގެ މައްސަލަ ހުށައެޅުއްވިއިރުގަ އެ މެމްބަރު އަޅުން ދެންނެވީ އެއީ ދޮގަކަށް ވާތީ ވަރަށް ބޮޑަށް ތުރުތުރު ލަމުން ދިޔައޭ. އެއީ އަވަގުރާނައެއް ކަމަށް ވަންޏާ އެއީ އަވަގުރާނައެއް. އެއީ އެ މެމްބަރަށް އިޙްތިރާމް ކުޑަކުރުމެއް ވެސް ނޫން އިއްޒަތްތެރި ރައީސް. އެ މެމްބަރަށް އެނގިވަޑައިގަންނަވާނެ އެ މެމްބަރު ތުރުތުރު ލީ ކަން. އެއީ ދޮގެއްކަން ހުށައެޅުއްވީ. އެމަ މިނިސްޓަރުގެ ޖަވާބުން ވަރަށް ބޮޑަށް ސާފުވެގެން ހިނގައްޖެ. އަދި އެ ޖަވާބު މިނިސްޓަރު ދެއްވުމުގެ ކުރިން ވެސް އެމްޑީޕީއަށް ވެސް ދިވެހި ރައްޔިތުންނަށް ވެސް ވަރަށް ސާފު މީ މިނިސްޓަރާ އެއްވެސް ގުޅުމެއް އޮތް މައްސަލައެއް ނޫންކަން. އެހެމަ ހަގީގަތުގަ އެމްޑީޕީގެ ބޭނުމަކީ އަޅުމެން މާޒީއަށް ޖެހިލިޔަސް އެނގޭނެ އެމްޑީޕީއަކީ އަބަދުވެސް ކޮންމެސް މީހެއްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލާ ގުޅޭ ބައެއް. ބައްލަވާ 19 ވަނަ މަޖިލީހަށް. އެބޭފުޅުންގެ ތެރެއިން އެބޭފުޅުން ޕާޓީ ވެރިކަމަށް ގެނާ ބޭފުޅެއް ރައީސް ނަޝީދުއަކީ. ކަންތައް ވީގޮތް ބައްލަވާލައްވާ. އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ވައްދާއިން ތަޅުވަމުން، ތަޅުވަމުން، ތަޅުވަމުން ގޮސް އެންމެ ފަހުން އެމަނިކުފާނަށް މައްސަލާގަ ވަކި ކުރައްވާނެކަން ޔަގީން ވީމަ، އެމަނިކުފާނު އަމިއްލައަށް އިސްތިއުފާ ދެއްވި. ދެން ބައްލަވާ، އެ މަޖިލީހުގެ ނާއިބު ރައީސް އީވާ އަބްދުއްލޯ، އީވާ އަބްދުއްލޯ، އީވާ އަބްދުއްލޯގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ ވެސް އެބޭފުޅުންގެ އެހާ ބޮޑު މެޖޯރިޓީން އޮތް މި މަޖިލީހަށް 19 ވަނަ މަޖިލީހު ހުށަހަޅާއިން ތަޅުވަމުން، ތަޅުވަމުން ގޮސް ވަކި ކުރައްވާނެކަން ޔަގީން ވީމަ، އީވާ އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވި. ދެން ބައްލަވާ އަޅުގަނޑުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދެން އަޑުއެއްސެވުމުގެ ގާބިލުކަން ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އަޑު މަޑުކޮށްދެއްވުން އެދެން. މަޖިލީހުގެ ގަވާއިދަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ހުރުމަތްތެރިކޮށް ހިއްތަވާ ދެއްވުން އެދެން. އިނގުރާދޫ ދާއިރާ މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސް. ރައީސް ވާގޮތަކީ އަޅުގަނޑު ވެސް ވާހަކަ ދައްކަން ކުޑަކޮށް އޮޅުން ވެސް އެބަ އަރާ. އެންނަ ހައްދަވާ. ރައީސް، ދެން ބައްލަވާ އަޅުގަނޑުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ މިބޭފުޅުންގެ 19 ވަނަ މަޖިލީސް އޮތީ. ވެރިކަމަށް އެމަނިކުފާނު ހުވާ ކުރެއްވި ދުވަހުން ފެށިގެން މި މަޖިލީހުގަ، 19 ވަނަ މަޖިލީހުގަ ފެށި މަސައްކަތަކީ އެމަނިކުފާނުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ. ބައްލަވާ، މަޖިލީހުގެ އިދާރީ ބޭފުޅުން ސުޕްރީމް ކޯޓުގެ އަމުރު، މިތަނުގެ ގާނޫނުތަކާ ގަވާއިދާ ހުރިހާ އެއްޗެއް ތަރުތީބު ކުރީ މެމްބަރުންގެ އަދަދު ހަމަނުވާތީ، ތިބި މެމްބަރުންނަށް ކޯޓު ފަހާލައިގެން ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކުރެވޭ ގޮތަށް. ސުޕްރީމް ކޯޓުން އަމުރު ނެރުނީ ތިކަމެއް ނުކުރެވޭނެ. ނެރުނީމަ މައިތިރިވީ. އޭގެ ތެރެއިން އަދި އެހިސާބުން ވެސް ކެތްނުވެގެން މިތާގަ ތިބި ޤައުމު ދެކެ ހެޔޮއެދޭ ލޯބިވާ 12 ވަރަކަށް މެމްބަރުން 19 ވަނަ މަޖިލީހުގަ މި ހަގީގަތް އަޑުއައްސަވާ. މި ހަގީގަތް އަޑުއައްސަވާ. 12 ވަރަކަށް މެމްބަރުން، މިސާލަކަށް މެމްބަރު ޒަރީރުމެން ފަދަ ބޭފުޅުން، އެބޭފުޅުންނަކީ ގައުމެއްގެ، މަޑުކުރައްވާ، މަޑުކުރައްވާ. އިއްޒަތްތެރި ރައީސް، ގާނޫނުތަކާ، ގަވާއިދުތަކާ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގޮނޑިއަށް ވަޑައިގެންދެއްވުން އެދެން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގޮނޑީގަ އިށީނދެ ވަޑައިގެންދެއްވުން އެދެން. ކުރިއަށް ގެންދަވާ. މި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަޔާ ޚިލާފު ބޭހެއްކާއިން އުޅުއްވާހެން. މި އެއްގަޑިބާ މީ ރަނގަޅު ގަޑިއެއް ނޫން މަޖިލިސް ބާއްވާކަށް. އެއްގަޑިބާ ރަނގަޅެއް ނޫން ރައީސް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މި އުޅެނީ، ހަގީގަތުގަ އެބޭފުޅުން ސުޕްރީމް ކޯޓާ އެކި އެކި ކޯޓުތަކުން މި މަޖިލީހުން އެކަން ނުކުރެވޭނެކަން، ރައީސުލްޖުމްހޫރިއްޔާގެ އަޒުލްކުރުމުގެ މައްސަލަ އެގޮތަށް ނުކުރެވޭނެކަން އެންގީމަ، ދެންވެސް ކުރިއަށް ގެންދާތީ. އޭރުގަ 19 ވަނަ މަޖިލީހުގަ ތިބި 12 ވަރަކަށް މެމްބަރުން ނިންމީ މީ ގައުމުގެ ހައްގުގަ ނުކުންނަންވީ ވަގުތެއް. އެބޭފުޅުން ނަސީބަކުން އެބޭފުޅުން މި ގައުމަށް އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން އައިސް ޕީއެންސީއާ ގުޅިވަޑައިގަތީ. ދެން އެނގިވަޑައިގަންނަވައިފި މީ ވާވަރު ކަމެއް ނޫންކަން. އެހެންވީމަ ހަގީގަތުގަ މީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރައްވާ އޭރު 3 މަސް ނުވޭ އަޅުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ މިބޭފުޅުންނަކީ އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ކުރުކޮށް، އަބަދުވެސް މި އިތުބާރު ނެތްކަމުގެ މައްސަލައިގެ ތެރޭގަ އެހެން އުޅުއްވާއިރުގަ މި ބޭފުޅުން ގޭތެރެއިން ވެސް އަންހެނުންގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ނަގާފާނެ. މީ ހަމަ ކޮށްފާނެ ކަންތައްތައް. އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން މި ބޭފުޅުން އެކަން ނުކުރައްވާނެ ކަމެއް. އެހެންވީމަ ހަގީގަތުގަ މިއަދުވެސް އަޅުގަނޑުމެން ތެރޭގަ އެންމެ ރަނގަޅަށް މި އަޅުގަނޑުމެންގެ ސަރުކާރުގަ މަސައްކަތް ކުރައްވާ ވަޒީރު، އެމަނިކުފާނުގެ މަސައްކަތުގެ ވަގުތު ދުއްވާލަން އެއްވެސް ތާކުން ތާކު ނުޖެހޭ މައްސަލައެއްގަ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް މި މަޖިލީހަށް ބައްލަވާ. އެހެން ޕާޓީތަކުގެ މެމްބަރުން އެބަ ތިއްބޭ. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އައްބާސް. މީ އަޅުގަނޑުމެން ޕާޓީއެއް ނޫން. ވަޒީރު މިތަނަށް ހާޒިރު ކުރުމުގެ ކުރިން އޮތީ ޓްވީޓް ކުރައްވާ މީ ތާކުން ތާކު ޖެހޭ މައްސަލައެއް ނޫނޭ. އެހެންވީމަ ހަގީގަތުގަ، ހަގީގަތަކީ އެމްޑީޕީއަކީ މި ގައުމަށް އޮތް ހަލާކެއް އިއްޒަތްތެރި ރައީސް. ވަބާއެއް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ހަގީގަތުގަ އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުންނަށް އެބަޖެހޭ މި ކަންކަމުގެ ތެރޭ ގައުމަށް ފާއިދާހުރި ގޮތަށް މަސައްކަތް ކުރަން ދަސްވާން. އެހެންވީމަ ހަގީގަތުގަ އެމްޑީޕީއަކީ އެއްގޮތަކަށްވެސް ހެޔޮވާވަރު ބައެއް ނޫން މި ގައުމުގަ އިދިކޮޅު ސިޔާސީ ޕާޓީ ގޮތުގަ އޮންނާކަށް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ބޭފުޅުންނަކަށް އަޅުގަނޑު މި ދައްކާ ވާހަކައެއް ހަޖަމް ކުރާކަށް ފަސޭހައެއް ނުވާނެ ރައީސް. އެހެންވީމަ ބެރުވެސް ޖަހާނެ، ލަވަވެސް ކިޔާނެ، ނަށަންވެސް ނަށާނެ. އިއްޒަތްތެރި މެމްބަރުން ރީއްޗަށް، އިއްޒަތްތެރި މެމްބަރުން ރީއްޗަށް ހަމަޖެހިގެން ރީއްޗަށް ގޮނޑިކޮޅުތަކުގަ އިށީނދެވަޑައިގެން ތިއްބަވާ އަޑުއައްސަވަން. އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރު، ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގެންދެއްވުން އެދެން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގެންދެއްވުން އެދެން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. މައްސަލަ. އެހެންވީމަ، އެމްޑީޕީ ބޭފުޅުން ވިދާޅުވޭ ކޮން ވާހަކައެއް ދައްކަންވީ؟ ކޮން ވާހަކައެއްތޯ ދައްކަންވީ؟ އަޅުގަނޑަށް ޔަގީން އިއްޒަތްތެރި ރައީސް، މިނިސްޓަރުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަޔަށް އެމްޑީޕީން ވެސް ވޯޓެއް ނުދޭނެ. މިނިސްޓަރުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަޔަށް މި 12 މެމްބަރުން ވެސް ވޯޓެއް ނުދޭނެ. އެ ބޭފުޅުންނަށް އިނގޭ މީ އެ ބޭފުޅުންނަށް ކުރެވުނު ކުށެއްކަން. އެހެންވީމަ ދަންނަވާލަން ބޭނުންވަނީ ދޭން އޮތް ނަސޭހަތެއް. މިހާރު ނަސޭހަތެއް މިދެނީ. މަޑުމަޑު ތިއްބަވާ. ނަސޭހަތެއް ދިނަސް އަޑެއް ނާހާ. ވާހަކައެއް ދެއްކިޔަސް އަޑެއް ނާހާ. އެހެންވީމަ މީގަ ނޭނގެ އަޅުގަނޑަކަށް ކަން ކުރާނެ ގޮތެއް. އަޅުގަނޑު މިދަންނަވަނީ މިހާރު މިއުޅެނީ އެމްޑީޕީއަށް ނަސޭހަތެއް ދޭށޭ. ނަސޭހަތަކީ މި މަޖިލީހުގަ އެބަތިބި 93 މެމްބަރު. އެމްޑީޕީއަށް ދަސްވާންވީ، އެމްޑީޕީގެ އެތިބީ ރައްޔިތުން ހޮވާފަ އެތިބީ 12 މެމްބަރު. އެހެންވީމަ ދިވެހި ރައްޔިތުން ބުނެފަ މިއޮތީ އެމްޑީޕީއަކަށް ދިވެހި ރައްޔިތުން ތާއީދެއް ނުކުރަމޭ. އެހެންވީމަ 12 މެމްބަރުން އުޅެން ދަސްކުރަން ޖެހޭނެ. ބާކީ މިހާ ބޮޑު މެޖޯރިޓީއެއް އޮތް ޕީއެންސީ މި މެމްބަރުން ތެރެ އަޅުގަނޑުމެން މި ހިތަނީ ވަރަށް ހެޔޮކޮށް އެބޭފުޅުންނަށް. ކުޑަދޮރުގަ ވެސް ހަމަ ވަޑައިގަންނަވާއިރަށް ޗޮކްލެޓު ވެސް އެބަ ދެން. ކޮފީ ވެސް އެބަ ގެންގޮސްދެން. ކޮމިޓީތަކުން ނިސްބަތް ނުވާ މިންވަރަށް ޖާގަ އެބަ ދެން. މި މަޖިލީހުގަ ނުލިބޭ މިންވަރަށް ވާހަކަފުޅު ދައްކަން ފުރުސަތު އެބަ ދެން. ރައީސް އެހެންވީމަ ދެން ނުދައްކާނެ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އާދެ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މިއަދު މި މަޖިލީހުގެ ކުރިއަށް މިދަނީ ދައުލަތުގެ ވަޒީރު ކަމުގައިވާ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުހައްމަދު އަމީނުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް އިދިކޮޅު އެމްޑީޕީގެ 12 މެމްބަރުން ސޮއިކުރައްވާ މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅުއްވުމާ ގުޅިގެން މަޖިލީހުގެ ގަވާއިދުގެ މަތިން ކުރިއަށްދާ ބަހުސެއް މި ބަހުސަކީ. އަޅުގަނޑު ބަލާލަން އެބަޖެހޭ ފުރަތަމަ މި ސޮއިކުރައްވާ މި މައްސަލަ ހުށަހެޅުއްވި 12 މެމްބަރުންގެ ނިޔަތަކީ ކޮބައިތޯ؟ ސަބަބަކީ، އިއްޒަތްތެރި މެމްބަރު، އިށީނދެވަޑައިގަންނަވާ. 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 ރަނގަޅަކަށް ނޫން، އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވީ ރަނގަޅަކަށް ނޫން. އެމްޑީޕީގެ މެމްބަރުން ފުރުސަތަށް އެދިވަޑައިގެންފައި އެބަހުރި. ދެވަނަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި 12 މެމްބަރުންގެ ތެރެއިން 12 މެމްބަރުން ވެސް މިނިސްޓަރު އަމީނަށް ގުޅުއްވާހޭ ވިދާޅުވޭ. އެއްގޮތަށް ވެސް މިނިސްޓަރުގެ އިތުބާރު ނެތްކަމަށް އޮވެގެނެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް އެނގޭ މި ފާސް ވެސް ނުވާނެކަން. ހަމައެކަނި އަޅުގަނޑު ޕާޓީގެ މެމްބަރުން ހިތްހަމަޖެއްސުމަށްޓަކާ، ޕާޓީއަށް އިތުރަށް މީހުންގެ ތާއީދު ހޯދުމަށްޓަކާ މިވަގުތު އަޅުގަނޑު މި ސޮއިކޮށްލީއޭ. އެހެންވީމަ، ހަގީގަތަކީ މި ނިޔަތް ފުރަތަމަ ވެސް ގޯސްވީ. އަޅުގަނޑު ވަރަށް އުފާކުރަން އިއްޒަތްތެރި ވަޒީރު މި އިއްޒަތްތެރި މަޖިލީހަށް ވަޑައިގެން ތިޔަ ދެއްވި ސާބިތުކަމާ، ތިޔަ ވެވަޑައިގެންނެވި ޖަވާބުދާރީއަށްޓަކާ އިއްޒަތްތެރި ވަޒީރަށް ވަރަށް ބޮޑަށް ޝުކުރާ މަރުހަބާ ދަންނަވަން. ހަގީގަތޯ މިއަދު ދިވެހި ރައްޔިތުންނަށް އެނގެން ދާނެ މިކަމުގެ ހަގީގަތަކީ ކޮބައިކަން. ސިޔާސީ ގޮތުން ސިޔާސީ މަންފާއެއް ހާސިލު ކުރުމަށްޓަކާ ދިވެހި ރައްޔިތުން ކަތިލާ ކޮށާ ހުސްކުރަމުން މިދަނީ. ވަކިން ޚާއްޞަކޮށް މިއަދުގެ ސަރުކާރުގެ އަގުވެއްޓޭ ގޮތަށް ސަރުކާރުގަ ވަޒީރު ބޭފުޅުންގެ އަގުވައްޓާލުމަށްޓަކާ ސަރުކާރު ބިކަކޮށް ނިކަމެތިކޮށްލުމުގެ ބޭނުމުގަ ސިޔާސީ މަގްސަދެއްގަ އުފުލިގެން އުޅޭ މައްސަލައެއް މި މައްސަލައެއް. މީ އެއްވެސް ކަހަލަ އަސާސެއްގެ މައްޗަށް ބިނާކޮށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅިގެން އުޅޭ މައްސަލައެއް ނޫންކަން ދިވެހި ރައްޔިތުންނަށް މިއަދު ސާފުވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ޒިންމާދާރު އިދިކޮޅު ޕާޓީއެއް ގޮތުން މި މަޖިލީހުގަ މަސައްކަތް ކުރައްވާއިރު، ތިޔަ ބޭފުޅުން ވެސް ޒިންމާދާރުވާށޭ، ރައްޔިތުންނަށް ތެދު ހައްދަވާށޭ، ޖަވާބުދާރީވާށޭ، އިހުލާސްތެރިކަމާ ތެދުވެރިކަމާ އެއްކޮށް ތިޔަ ބޭފުޅުންގެ ޕާޓީގެ މެމްބަރުންނަށް ދިވެހި ރައްޔިތުންނަށް ވާހަކަފުޅު ދައްކަވާށޭ ސީދާ ބަހުން. ބަހާ އަމަލާ ދިމަލެއް ނުވޭ، ހަގީގީ މައްސަލަޔަކަށް ނޫން އެޑްރެސް ކުރަނީ. ގިނަ ފަހަރަށް މިތާގަ ވާހަކަ ދައްކަވަނީ ސިޔާސީ މަންފާ ނެންގުމަށްޓަކާ. މިއަދު އަޅުގަނޑުމެންނަށް ހާމަވެގެން މި ދިޔައީ ވަޒީރުގެ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތްކަން. ވަޒީރަކީ ސާފު ޠާހިރު، ތެދުވެރި، އިހުލާސްތެރި، މި ސަރުކާރުގެ ހުރި އެންމެ ހިންގުންތެރި އެއް ވަޒީރުކަން. އަދިވެސް އެއްފަހަރު ވަޒީރަށް ވަރަށް ބޮޑަށް ޝުކުރު މަރުހަބާ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރަށް. ޝުކުރިއްޔާ ރައީސް. 2008 ވަނަ އަހަރުގެ ފެހި ގާނޫނު އަސާސީ ވުޖޫދަށް އާފަހުން އާ ވެރިކަންތަކުގަ ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓަށް ރުހުން ދިނުމަށް މަޖިލިސަށް ފޮނުވީމަ، އެ ޕާކޮށްގެން މިތާ އިދިކޮޅު ފަރާތްތަކުގެ މެޖޯރިޓީ އޮތް ހިނދުގަ ބޭއްވި ބަޔަކު މިއަދު ޑިމޮކްރަސީގެ ވާހަކަ މިތާ ދައްކާތީ އަޅުގަނޑު ހަމަ ހައިރާނެއް ނުވޭ. މީ އެ މީހަކީ. މީ އަމަލުން ކަންތައް ކޮށްފައި ގޮތް. އަދި ދިވެހި ރާއްޖޭގެ ފެހި ގާނޫނު އަސާސީ ވުޖޫދަށް އައިސްގެން ވެރިކަން ކުރަން ފެށިފަހުން އެއްވެސް ވެރިކަމެއްގަ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް، އެއްވެސް ވެރިކަމެއްގަ ހަތަރު ފަސް ރައީސުން ވެރިކަން ކޮށްފި. ކެބިނެޓަށް ރުހުން ދިނުމަށްޓަކާ މަޖިލިސް ހަމަ ފޮނުވާއިރަށް އެ ކެބިނެޓްގެ ރުހުން ދީ ފާސްކޮށްލާ ހަދާ. އެހެންނަމަވެސް އެއްވެސް އުޒުރެއް ނެތި، ގާނޫނީ އެއްވެސް ބާރެއް ނެތި، އެއްވެސް އަސާސެއްގެ މައްޗަށް ބިނާ ނުކޮށް، ތިމަންނަމެންނަކީ ޑިމޮކްރަސީގެ ބަތަލުންނޭ ވިދާޅުވެ، އެ ޕާކުފަ މިތާ ބޭއްވި މީހުން މިއަދު އިއްޒަތްތެރި ރައީސް އަދި އަޅުގަނޑުގެ މިނިސްޓަރގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައިގެ އެއްވެސް އަސާސެއް ނެތްކަމެއްގަ ހުށަހެޅީމަ އަޅުގަނޑު ހައިރާނެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. ހައިރާނެއް ނުވޭ. ދެންމެ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑު މިނިސްޓަރ ވިދާޅުވެއްޖެ އިނގޭތޯ. ތަފްސީލުކޮށް ކިޔާދެއްވާފަ. އެބޭފުޅާ ދޭތެރޭ މިއޮތީ ހަތް ތުހުމަތެއް ކޮށްފަ. އެ ހަތް ތުހުމަތު އިންކާރު ކުރު، އަދި އެ އިންކާރު ކުރެއްވި ކަން ސްޕެސިފައިކޮށް އެ ކިޔާދިނީ ހެއްކާ އެއްކޮށް. އެއްވެސް އެއްޗެއް އިދިކޮޅު ފަރާތްތައް ބުނާކަށް ނުކެރުނު. އަދި މިހާތަނަށް މިނިސްޓަރަކަށް ސުވާލެއް ނެތް ކޮށްފަ އެކަމާ ބެހޭ ގޮތުން. އެހެންވީމަ އެބަ އެނގޭ އެބޭފުޅުން މި ހުށަހެޅި މައްސަލަޔަކީ އެއްވެސް އަސާސެއްގެ މައްޗަށް ބިނާ ނުކޮށް، ހަމަ ރޯ ބުހުތާނު ދޮގު، ރޯ ބުހުތާނު ދޮގު މައްޗަށް އެބޭފުޅުން މެދު ފަތުރަމުންދާ ޕްރޮޕަގެންޑާއެއް. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް މިކަމަކާ ހަމަގައިމުވެސް އަޅުގަނޑު ހައިރާން ނުވޭ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ޖެހިލަން މި ޖެހެނީ ތާރީހަށް. ރާއްޖޭގެ ތާރީހަށް ނަޒަރު ހިންގާއިރު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު އެންމެ ބޮޑަށް ހިތާމަ ކުރާ ކަމަކީ ޑިމޮކްރަސީ ދިރުވާ އާލާ ކުރުމަށްޓަކާ މި ގައުމަށް ރަނގަޅު އަޅުގަނޑު ގަބޫލު ކުރާ އެމްޑީޕީން ގިނަގުނަ މަސައްކަތްތައް ކޮށްދީފަ އޮތީ. އެހެންނަމަވެސް މިއަދު އެބޭފުޅުންގެ ލީޑަރޝިޕުން އެ ކުރަމުންދާ މަސައްކަތް އެއީ އިދިކޮޅުގެ ޕާޓީއެއް ގޮތުން ޒިންމާދާރު މަސައްކަތެއްތޯ އަޅުގަނޑު އެބަޖެހޭ ސުވާލު ކޮށްލަން. ދޮގު ހެދުމާ މީހުންގެ އަބުރު ކަތިލުމާ މީހުންނަށް މަލާމަތް ކުރުމަށް، މިނޫން ކޮން ކަމެއްތޯ އެބޭފުޅުން ކުރައްވަނީ؟ އިއްޒަތްތެރި ރައީސް ވިސްނާލައްވާ. މިނޫން އެއްވެސް ކަމެއް މިއަދު އިދިކޮޅު ފަރާތުން އެބަ ކުރޭތޯ؟ އެއްވެސް އަސާސެއްގެ މައްޗަށް ނެތް ކަންތައްތަކުގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ، ސަރުކާރުގެ ވަޒީރުންނަށް، ތަންތަނުގެ އެމްޑީންނަށް ހަމަ މަލާމަތް ކުރުން، ދޮގު ހެދުން، ޒާތީ ތައައްސަބު މިއޮތީ ހައްދުން ނެއްޓިފަ. އަނެއްކާ އަޅުގަނޑު އެންމެ ބޮޑަށް ހައިރާންވާ އެއްކަމަކީ، ގައުމުގެ ރައީސްކަން ކޮށްފަ ހުރި މީހަކު އަދި އެބޭފުޅާއަށްޓަކާ އެތައް ގުރުބާނީ، އެތައް އަހަރަކު، އެތައް ދުވަހެއް ވަންދެން ވެފާ ތިބި ބަޔަކު ހިމެނޭ ޕާޓީއެއްގެ ބޭފުޅުންނާ ދެކޮޅަށް ވެސް ހަމަ ކޮޓަރިކޮޅުގަ އިނދެން އެބޭފުޅާ ކުރިން ވެރިކަން ކުރެއްވި، އެބޭފުޅާ ކޮޓަރިކޮޅު ނަރުހަކާ ޑޮކްޓަރަކާ ބާންދެން ހަމަ އަނެއްކާ އެބޭފުޅާގެ އަހުންނަށް މަލާމަތް ކުރުން. މީ ސިޔާސީ ލީޑަރެއް ކުރަންޖެހޭ މަސައްކަތްތޯ؟ އެބަޖެހޭ ވިސްނާލަން. މީ ސިޔާސީ ލީޑަރެއް ކުރަންޖެހޭ މަސައްކަތްތޯ؟ ކޮބާތޯ އެބޭފުޅަށް ލިބުނު އިލްމަކީ؟ ކޮބާތޯ ހިލްމަކީ؟ ކޮބާތޯ ދަސްވި އެއްޗަކީ؟ ކޮބާތޯ ގައުމެއްގެ ވެރިކަން ކޮށްގެން އެބޭފުޅަށް ލިބުނު ތަޖުރިބާއަކީ؟ އިއްޒަތްތެރި ރައީސް، މީ ފުކެއް ބޮޑުވަރު މީ. ނަރުހަކާ ޑޮކްޓަރަކާ ބާންދާގެން ހަމަ އެބޭފުޅަށްޓަކާ ގުރުބާންވި އެތައް ބަޔަކަށް މަލާމަތްކޮށް، ޖެއްސުންކޮށް، ފުރައްސާރަކޮށް، ޒާތީ ގޮތުން ދިމާކުރުން އިއްޒަތްތެރި ރައީސް، އެއީ ގައުމުގެ ސިޔާސީ ލީޑަރުން ކުރަންޖެހޭ މަސައްކަތެއް ނޫން. އެއީ ގަބޫލު ކުރަންޖެހޭ އިއްޒަތްތެރި ރައީސް، މިއީ ގޯހެއްކަން. އަންނަން ޖީލުތަކަށް އަޅުގަނޑުމެން އަނެއްކާވެސް ފޯރުކޮށްދޭން މިޖެހެނީ ހަލާކުވެފައިވާ އިޖްތިމާޢީ ފޭރާމެއްތޯ އެބަޖެހޭ ސުވާލު ކޮށްލަން. މި ގައުމު ޖެހޭ ރަނގަޅުވާން. އިދިކޮޅު ފަރާތްތަކަށް މިއަދު ފުރުސަތު ނެތޭ ބުނަމުން ދާ ހިނދުގަ މި މައްސަލަވެސް އަޅުގަނޑު އެބަ ސާބިތުވޭ. ތަންމިނަށް މިއޮތީ މި މަޖިލިސްގެ އިދިކޮޅު ފަރާތްތަކަށް ފުރުސަތު ދީފަކަން. އެއްވެސް އަސާސެއް ނެތް މައްޗަކަށް، ނެތް ކަމެއްގެ މައްޗަށް ހުށަހެޅި އަޅުގަނޑުމެންގެ ޓްރާންސްޕޯޓް މިނިސްޓަރގެ މައްސަލަވެސް އެ މިތަނަށް ބަލާގެން މިއަށް ބަހުސް ކުރުމުގެ ފުރުސަތު މި ދިނީ މިއަދު އިދިކޮޅު ފަރާތްތަކަށް މި މަޖިލިސްގަ ފުރުސަތު ދޭކަމަށް އަދި ހެއްކެއް. ދެން ކޮން ވާހަކަތޯ މި ދައްކަނީ އިދިކޮޅު ފަރާތްތަކުން؟ ކޮބާތޯ އެބޭފުޅުންނަށް ޖާގަ ނުދީފަ؟ ކޮބާތޯ ޖާގަ ނުލިބިފަ؟ މި ހުރިހާ ކަމެއް މިހާ ރަނގަޅަށް ކުރަމުން ދާ ހިނދުގަވެސް ފިތުނަ އުފައްދާ، ދޮގު ހަދާ، އެކި މީސްމީހުންނާ ޒާތީ ގޮތުން ދިމާކޮށް، ބިރު ދެއްކުން ނޫން ކޮން ކަމެއްތޯ އިދިކޮޅު ފަރާތްތައް ކުރަނީ؟ ރައީސް ވާނީވެސް އެހެން. ގައުމުގެ ހިސާބު ކިތާބު ބެލެހެއްޓީ އިއްޒަތްތެރި ރައީސް. ގްރޮސް ޕްރޮފިޓް ދެއްކީ އެ ނެޓް ޕްރޮފިޓް ކަމަށް. އިއްޒަތްތެރި އެމްޕީ. ގްރޮސް ޕްރޮފިޓް މަނިކުފާނު ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގޮނޑީގަ އިށީނދެވަޑައިގެންނެވުމަށް ދަންނަވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ނިޒާމާ ބެހޭ ނުކުތާއަކަށް ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޙްމޫދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ތަކުރާރުކޮށް ނިޒާމާ ބެހޭ ނުކުތާއަކަށް މި އެދެނީ. މި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކޮންމެ ދުވަހަކު ހުއްޓާ ނުލާ މި މަޖިލީހުގެ ނިޒާމް ނަގާލަމުން ދާއިރުގަ މަޖިލިސްގެ ރިޔާސަތުން އެ ބޭފުޅާ އެތެރެ ފިޔަވަޅެއް ނާޅުއްވާތީ. މި ނިޒާމީ ނުކުތާއެއްކަމަކަށް ބަލައެއް ނުގަންނަން. އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ ރިޔާސަތުން ފިޔަވަޅު އަޅާ ހިސާބަށް މެމްބަރެއް ކަންތައް ދިޔާމަ ފިޔަވަޅު އަޅަމުން ގެންދާނެ. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވަން. އިއްޒަތްތެރި ރައީސް، 12 ބޭފުޅުންނަށް މި މަޖިލިސްގަ މަނިކުފާނު އޮތީ ވަގުތު ދޭ ވަރާ، އަދި މިނިވަންކަން ދޭ ވަރާ، އަދި ޖާގަ ދޭ ވަރާ އަޅުގަނޑު މިތަން ފެނިގެން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އަނގަ ނެތީކީ ނޫން. ދޫވެސް އެބައި އަދި އުނދަގޫ ކުރަން ވެސް އެނގޭ ވާހަކަ ދައްކަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ޕީއެންސީގެ މެމްބަރުން މަޑުމަޑުން ރީތި ގޮތުން މި ތިބެނީ ޑިމޮކްރަސީގެ އުސޫލުތަކާ ހަމަތައް ދަމަހައްޓާ މައިނޮރިޓީސް އަޅުގަނޑުމެން ޖާގަ ދޭން ބޭނުން ވާތީވެ. އެ މަންޒަރު މިއަދުވެސް އިއްޔެވެސް އަދި އޭގެ ކުރީދުވެސް މި މަޖިލިސް ދަނީ ފެންނަމުން. އެ މަގު ދިވެހި ރައްޔިތުންނަށް ހަމަ ބުނެލަން ބޭނުންވަނީ އިދިކޮޅު ފަރާތްތަކުން މިއަދު މި ދައްކަނީ އެއްވެސް ކަހަލަ ހަގީގަތެއް ނެތް ވާހަކަ. މި ގައުމު އިޤްތިޞާދީ ގޮތުން ބޮޑު އަނދަވަޅަކަށް. އިއްޒަތްތެރި މެމްބަރުގެ ވަގުތު ހަމަވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ދެން މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރްޙަބާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު ހަމަ އަސްލުވެސް ވަރަށް ކަންބޮޑުވުމެއް އޮތް ކަމަކާއެކު ވާހަކަ ފަށާނަން. އަޅުގަނޑުމެންގެ ގައުމު މިއަދު މި ފެހި ގާނޫނު އަސާސީގެ ތެރެއިން ލިބިދީފައިވާ އަސާސީ ހައްގުތަކާ އެކު ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގެ ތެރެއިން އިއްޒަތްތެރި މެމްބަރުން މި ގައުމުގަ ހަމަ ޔޯލަ ޔޯލަ ދެކެވޭ ވާހަކަތަކުގެ މައްޗަށް ބިނާކޮށް މި އިއްޒަތްތެރި މަޖިލީހުން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ގާނޫނީ ގޮތުން ކޮށްދޭންޖެހޭ ހެޔޮ މަސައްކަތެއް އޮތް ހިނދުމެ އެކަންތައްތަކުގެ މައްޗަށް ރިއާޔަތް ނުކުރެވި، ތުހުމަތުތަކެއްގެ މައްޗަށް ދެކެވޭ ވާހަކަތަކުގެ މައްޗަށް ކަންކަން ރިއާޔަތްކޮށްގެން، ދައުލަތަށް ނޫނީ ރައްޔިތުންނަށް ހިދުމަތް ކުރަން ހުންނެވި ވަޒީރެއް. އަޅުގަނޑަށް އަސްލު ހަމަ އިހުސާސް ކުރެވުނު ގޮތް އިއްޒަތްތެރި ރައީސް ހިއްސާކޮށްލާނަން. ދެކެވުނު ވާހަކަތަކާ އަދި އެކަމާ ގުޅިގެން ވަށާގެން ހިމެނޭ ކަންތައްތައް އެއްކޮށްލީމަ، އަޅުގަނޑު ހީކުރީ ހަމަ އަސްލުވެސް މިނިސްޓަރުގެ ބައިވެރިވުމެއް އެބަ އޮތޭ މިކަމުގަ. އަޅުގަނޑަށް ފުރަތަމަ ފާހަގަވެގެން ދިޔަ އެގޮތަށް. އެކަމަކު މިއަދު މި މަޖިލީހަށް ހުށައެޅިފައިވާ މިވާ މައްސަލާގަ 18 އޭޕްރީލް 2025 ވީ ހުކުރު ދުވަހު ހެންވޭރު ގެއެއްގެ ފުރާޅުގެ މައްޗަށް ވެއްޓިފައިވާ އަންހެން ކުއްޖާޔާ އެ ހާދިސާގަ ތުހުމަތު ކުރެވޭ މީހުންގެ ތެރޭގަ މިނިސްޓަރު މުހައްމަދު އަމީނަށް ބޮޑުބޭބެ ކިޔާ ދެމީހަކު ހިމެނޭކަން މިނިސްޓަރުގެ އަމިއްލަ ބަހުން ވެސް އެނގި ހާމަވެފައި ވީ ހިނދު. ނިކަން ވިސްނާލައްވާ. އަޅުގަނޑުމެން ތުހުމަތެއް ކޮށްގެން ގެންނަ އިރުގަ ޒާތީ ދިރުމަށް ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ، އަސާސީ ހައްގުތަކާ މިނިވަންކަން ކަށަވަރު ކުރުމުގެ ބާބުގަ، ޒާތީ ދިރިއުޅުން 24 ވަނަ މާއްދާގަ ކީކޭތޯ ޖަހާފަ ރައީސް މިއޮތީ؟ ކޮންމެ މީހެއްގެ ޒާތީ އަދި އާއިލީ ދިރިއުޅުމާ، ގޯތި ގޮދަރާ، އެނަކުންނާ ކުރާ ޒާތީ މުވާސަލާތްތަކަކީ ހުރުމަތްތެރިވެގެންވާ ކަންކަމަށް ވާ ތަންތަނެއް. ހަމަ ކޮންމެ މީހަކުމެ އެނަކެއްގެ އަނެކުންގެ މި ބުނެވުނު ހައްގުތަކަށް ހުރުމަތްތެރިކޮށް ހިތަން ވާނެ. މިއޮތީ ގާނޫނު އަސާސީން ކަށަވަރު ކޮށްދީފައި އިން އެއްޗެއް. އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން 12 މެމްބަރެއް ދެކެވުނު ވާހަކަތަކުގެ މައްޗަށް ރިއާޔަތްކޮށްފަ މި އިއްޒަތްތެރި މަޖިލީހަށް މައްސަލައެއްގެ ގޮތުގަ ހުށަހަޅާގެން މިއަދު މި ކުރިއަށް ގެންދާ ކަންތައްތަކުގަ ބަހުސަކަށް ހުޅުވާލާގެން ކުރިއަށް ގެންދާއިރުގަ މި މައްސަލަ ހުށަހެޅުއްވި އިއްޒަތްތެރި 12 މެމްބަރުންނަށް ވެސް އަޅުގަނޑު ހަމަ އިހުތިރާމާއެއްކޮށް ދޭން އޮތް ނަސޭހަތަކީ، އަޅުގަނޑުމެން ޒިންމާދާރު ކަމާއެކު ގާނޫނު ހަދާ މަޖިލީހަށް ރައްޔިތުން އިންތިހާބު ކޮށްފަ، ރައްޔިތުން މޫނު ބަލާ ލޯގަނޑެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ތަމްސީލު ކުރަން މިތާ ތެރެއަށް ވައްދާފަ ތިބީމަ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކަކީ ޒާތީ ތައައްސަބުން އެއްކިބާވެގެންވާ ކަންތައްތަކަށް ވާން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ބުނަނީ މި ގާނޫނު އަސާސީއަށް އަޅުގަނޑުމެންނޭ ހުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނީ. އަޅުގަނޑުމެން ކުރީގަ ތިބި ބޫޓުން ނެއްޓި އަޅުގަނޑުމެން މިތިބީ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައްޔިތުންގެ ޚާދިމުން މަންދޫބުންގެ ގޮތުގަ މިއަދު މިތަނަށް އިންތިހާބުވެފަ. އެހެންވީމަ ދެކެވޭ ވާހަކައެއް ކުރެވޭ ތުހުމަތަށް ބައެއްގެ ޒާތީ ރުޅިވެރިކަމުގަ އަދި ސަރުކާރެއްގެ ދޭތެރޭގަ އޮންނަ ނަފްރަތުކަމުގެ މައްޗަށްވެސް އިއްޒަތްތެރި ރައީސް މިފަދަ ކަންތައްތައް ކުރެވިގެން މި މަޖިލީހުގެ އަގުހުރި ވަގުތުތަކުގެ ތެރޭގަ މިނިސްޓަރެއްގެ މައްޗަށް އިތުބާރު ނެތްކަމަށް މި ރުޅިވެރިކަމެއް އުފެދޭ ގޮތަށް ރައްޔިތުންގެ މެދުގަ މަސްލަހަތު ގެއްލޭ ގޮތަށް، ރައްޔިތުންގެ މެދުގަ އިތުބާރު ގެއްލޭ ގޮތަށް މިފަދަ ކަންކަން ކުރުމުގެ ހިތި ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ މުޅި އިޖްތިމާއީ ފޭރާން ހަލާކުވެ، އަޅުގަނޑުމެން މި ބުނާ ސިވިލައިޒް ވެފަ ކުރިއަރާފަ ތިބޭ ތަހުޒީބީ މުޖުތަމައެއް އަޅުގަނޑުމެން ކުރާ ދަތުރަށް އެޅެނީ ހުރަސް. އާދެ، 20 ވަނަ މަޖިލީހަކީ މައިނޯރިޓީ އެމްޑީޕީއަށް 12 މެމްބަރުން ތިބި ކަމުގަ ވިޔަސް އިއްޒަތްތެރި ރައީސާ އެކު އަޅުގަނޑުމެން މި ޕީއެންސީއަށް ނިސްބަތްވާ މެމްބަރުން ވަރަށް އެކުވެރި މާހައުލެއްގަ މަސައްކަތް ކުރަމުންދާ ނަމޫނާ މަޖިލީހެއް ގޮތުގަ ދައްކަން ބޭނުންވާ ތަނެއް މިތަނަކީ. އަޅުގަނޑުމެންނަށް ކުރީގަ މަޖިލިސްތަކުގަ ކަންކަން ހިފާފަ އޮތް ގޮތަކީ ރަނގަޅު ގޮތް ނޫން ކަމަށް ރައްޔިތުން ބުނެފިކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. މި 20 ވަނަ އިއްޒަތްތެރި ރައްޔިތުންގެ މަޖިލީހަށް މުޅިން އާ ޖެނެރޭޝަނެއްގެ ގޮތުގަ ރައްޔިތުންގެ ބޭނުންވާ ހެޔޮ އެދޭ ތީވެ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން މިތީ މިތަނަށް އިންތިހާބުކޮށްފަ. އަޅުގަނޑުމެން އެދުވަހެއް ޖެހި ސަކަރާތް މިއަދުވެސް ޖަހާ އަޅުގަނޑުމެންނަކީ މަޖާކުރާ ހީ ސަކަރާތް ޖަހާ މަޖާކޮށްލަން އަންނަ ތަނަކަށް ވެގެން ނުވާނެ. މީގެ އެއް މިސާލަކީ އަޅުގަނޑުމެން މި މަޖިލީހުގެ ޗެމްބާގަ މި ތަމްސީލު ކުރާ 93 މެމްބަރުން، 93 މެމްބަރުންގެ ތެރެއިން އެންމެ މެމްބަރަކީ އަޅުގަނޑުމެންގެ ގާނޫނާ ނޫނީ އަޅުގަނޑުމެންގެ އަޚްލާގު ހުންނަންޖެހޭ މިންގަނޑުން އެއްފަރާތްވެފަ ހުންނަ މީހެއް ކަމުގަ ވަންޏާމު އެ އެންމެން ވާނެތޯ އޭގެ ތެރޭގަ އެކަން ކުރާ މީސްމީހުންނަށް؟ އެހެންވީމަ އެއްމެދު އިމާރާތެއްގަ ވަޒީރެއް ދިރިއުޅޭ ދިރިއުޅުމުގެ މައްޗަށް ވަޒީރުގެ އާއިލާގެ ބައެއްގެ މައްޗަށް ކުރެވޭ ތުހުމަތަކަށް ރިއާޔަތް ކޮށްފަ ވަޒީރެއްގެ ބޮލުގަ މިވަރުގެ ބޮޑު އިލްޒާމެއް، މިވަރުގެ ބޮޑު އިލްޒާމެއް އެޅިގެން ދަންޏާމު އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު ރައްޔިތުން ކުރާ ތުހުމަތަކަށް މިވަރުގެ ކަމެއް ގެނެސް މި މަޖިލީހުގަ މިކަން ކުރަންޏާމު އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ އެންމެ ރަނގަޅަށްތޯ ކަންކަން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަން އެބަޖެހޭ. ސަރުކާރާ ދެކޮޅުވުމަކީ މައްސަލައެއް ނޫން. އިދިކޮޅު ފަރާތްތަކުން ސަރުކާރުން ގޯސްކޮށް ކުރާ ކަންތައްތައް ވާހަކަ ދެއްކުން މި ގާނޫނު އަސާސީގެ ރޫހަކީ. މި ގާނޫނު އަސާސީގެ ރޫހުން ދައްކަދީފަ އޮތީ އެގޮތް. އިދިކޮޅު ޒިންމާދާރު ކަމާއެކު ސަރުކާރެއް ޖަވާބުދާރީ ކުރުމަށްޓަކާ އެ ފެކްޓް ބޭސްއަށް ކަންކަން އަންނަން ވާނީ. ރުޅިވެރިކަމާ އިއްޒަތްތެރި މެމްބަރު ވަގުތު ހަމަވެއްޖެ. މިހާރު ފުރުސަތު މިއަރުވަނީ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޓްރާންސްޕޯޓް މިނިސްޓަރު އަމީންގެ އިތުބާރު ނެތްކަމުގެ ރައްޔިތު މަޖިލީހަށް އެމްޑީޕީއަށް ނިސްބަތްވާ 12 މެމްބަރަކު ހުށަހަޅާފައިވާ މައްސަލަ އަޅުގަނޑުވެސް އެއްޗެއް ދަންނަވާލަން ފުރުސަތަކަށް އެދުނީ. ހުށަހަޅާފައިވާ މައްސަލާގަ އަޅުގަނޑަށް ފާހަގަކުރޭ ވަރަށް މުހިއްމު އެއްކަމެއް ފާހަގަކޮށްފަ މުޅި މައުޟޫއަށް ދާން. އެއްކަމަކީ، ކެބިނެޓް ވަޒީރުންނަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަކި މަސްއޫލިއްޔަތުތަކެއް ހަވާލުކޮށްފަ އެކި ދާއިރާތަކުން އެކި ވަޒީރުން މިތަނަށް ފޮނުއްވަނީ އަޅުގަނޑުމެންގެ ރުހުން ހޯދަން، ހާއްސަކޮށް ރައްޔިތު މަޖިލީހުގެ ރުހުން ހޯދަން. އެ ރުހުން ހޯދަން ފޮނުވި އެއް ވަޒީރު، ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީނަކީ. ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީންގެ ޒިންމާތައް އަދި އެ މިނިސްޓްރީގެ ޒިންމާތައް ވާނެ މި މަޖިލީހުން ފާސްކޮށްފަ. އެ ފާސްކުރީ އަޅުގަނޑުމެން ކޮމިޓީއަކުން، އަދި ކޮމިޓީއަކުން އެ މެންޑޭޓް ފާސްކޮށްފަ އަޅުގަނޑުމެން ޗެމްބަރުން ފާސްކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރު ހިންގަން ބޭނުންވާ ބަދަލުތައް އެ މިނިސްޓްރީއަކަށް ވަކިން ބާސްކެޓުތަކަށް އަޅާފަ ރައީސް ވިދާޅުވި ގޮތަށް މި މަޖިލީހުން ފާސްކޮށްފަ. އެގޮތުން ބަލާއިރު، ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީނާ ހަވާލުވެފަ އޮތް ޒިންމާއެއް ނޫން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ނުވަތަ އެދާއިރާގެ ތަހުގީގީ އިދާރާގެ އެއްވެސް މަސައްކަތެއް. އެމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރަތަމަ މައްސަލަ ހިނގާގެން ދިޔައީ، މި ދިމާވެގެން އުޅޭ މައްސަލަ ހިނގާގެން ދިޔައީ 18 އޭޕްރީލް 2025 ވަނަ ދުވަހު، ހުކުރު ދުވަހު. އެ މައްސަލަ ހިނގާގެން ގޮސް އަދި ގާތްގަނޑަކަށް ފަސް ދުވަސް ވީއިރުގަވެސް މާބޮޑު މައުލޫމާތުތަކެއް މީޑިއާއަކަށް ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ ރީއްޗަށް ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގެން މިހާރު ވާހަކަދައްކަމުން ގެންދާ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކަނުލާ އަޑުއެއްސެވުމަށް އަޅު ހަނދުމަފުޅު ކުރަން. އެހެންވީމާ، ދެން އަނެއްކާ މި މައްސަލަ އަޅުގަނޑުމެންނަށް ރައްޔިތު މަޖިލީހަށް ހުށަހަޅާފަ މިއޮތީ 29 އޭޕްރީލް ގާތްގަނޑަކަށް އެ ހާދިސާ ހިނގިތާ 10 ވަރަކަށް 11 ވަރަކަށް ދުވަސް ތެރޭގަ. ހާދިސާ ހިނގި ފަހުން މީޑިއާއަށްވެސް އެ މައުލޫމާތުތަކެއް ތިލަވީ ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ދުވަސް ފަހުން ކަމެއް ހިނގާގެން އުޅޭ ކަންތައްތަކަކީ. ވީމާ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މުޅި މައްސަލާގަ ފާހަގަކުރެވެނީ ހަގީގީ މައުލޫމާތު ނޫން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ސޯޝަލް މީޑިއާ އަދި މީޑިއާ ތެރޭގަ ތެދު ނޫން މައުލޫމާތުތަކެއް، އޭގެ ދޮގު ހިމެނޭ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ސްޕެކިއުލޭޓް ކުރެވިގެން ދިޔަ. ވީމާ ފަހަރުގަ އަޅުގަނޑުމެންގެ އެކުވެރި ރައްޔިތު މަޖިލީހުގެ 12 މެމްބަރުންނަށް އެ މައުލޫމާތުތައް ރަނގަޅަށް ނުލިބި އޮއްވާ މި ގަރާރުގަ ސޮއިކޮށްފަ މަޖިލީހަށް ހުށައެޅުނީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މިހާރު ތިލަވަމުންދާ މައުލޫމާތުތަކަށް ބަލާއިރުގަ ހާއްސަކޮށް ޓްރާންސްޕޯޓް މިނިސްޓަރު އަމީންއާ އެ މައުލޫއާ ގުޅުވޭނެ މާގިނަ ގޮތްތަކެއް ފެންނާކަށް ވެސް ނެތް. އަދި އަޅުގަނޑު ފެށިއިރުވެސް ދެންނެވި ފަދައިން، ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ ތިބޭ ވަޒީރުންގެ މެންޑޭޓުތައް އަޅުގަނޑުމެން ވާނީ މި މަޖިލީހުން ތި އިއްޒަތްތެރި މެމްބަރުން ވެސް ފާސްކޮށް ދީފަ، އޭގެ ތެރޭގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހިނގާ ތަހުގީގާ ބެހޭ އެއްވެސް އެއްޗެއް ޓްރާންސްޕޯޓް މިނިސްޓްރީ ތެރޭގައަކު ނުވޭ. ޓްރާންސްޕޯޓް މިނިސްޓްރީ ތެރޭގަ މި ހުންނަނީ ޓެކްސީ ދޫކުރުމާ، އަދިވެސް މަގުގެ އެހެނިހެން ގަވާއިދުތައް ހެދުމާ، ސިވިލް އޭވިއޭޝަނާ، އެއާޕޯޓްތަކާ މިކަހަލަ އެއްޗިހީގެ ރެގިއުލޭޝަންތަކެއް މިނިސްޓަރުގެ ޒިންމާތައް ހުރޭ. އެހެންމަ ފްލައިޓެއް ވެއްޓިގެން އޭގެ ރެގިއުލޭޝަނެއް ގޯސްކޮށް އުޅޭ ކަމަށް ވަންޏާ ފަހަރެއްގަ މިނިސްޓަރު ގެންނަން ރަނގަޅު. ނުވަތަ ޓެކްސީ ލައިން ހަދާގެން އުޅޭ ޓެކްސީ ޑްރައިވަރުންގެ ޝަކުވާތައް ބޮޑުވެގެން މިނިސްޓަރު ހިންގާ ގޮތް ގޯސް ކަމަށް ވަންޏާ އެކަހަލަ މައްސަލަތަކެއް ހުށަހަޅަން ރަނގަޅު. އެކަމް ހުށަހަޅާގެން އުޅޭ މައްސަލަޔާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ތަހުގީގު ކުރަމުން ދިޔައިރުގަ މައުލޫމާތު ދިނުމުގެ ލަސްތަކެއް ހުރުމާ ނުވަތަ ރަނގަޅު އިންފޮމޭޝަން ނުދެވި ހުރުމުގެ ޒިންމާއެއް އޮތިއްޔާ އެއީކީ މިނިސްޓަރު އަމީންގެ ޒިންމާ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން. ދެން އަޅުގަނޑު ފާހަގަކުރާނަން، ސިޔާސީ ގޮތުން އަޅުގަނޑު ވެސް ގަބޫލުކުރަން އެމްޑީޕީއަށް މިކަހަލަ ވަގުތެއް ނުވަތަ ހާދިސާއެއް ހިނގާގެން ބަޔަކު ޖަޒުބާތުގަ ޖެހިގެން އޭގެ މައުލޫމާތުތައް ސައްހަ ނޫންކޮށް ލިބެމުން ދިޔަ ވަގުތެއްގަ އޭގެ ފައިދާ ނަގަން މަސައްކަތް ކޮށްފާނެ. ހަމަ ވަރަށް، ވަރަށް ލައިކްލީ ކަމެއް އަދި އެގޮތަށް މިއޮތީ ކޮށްފަވެސް. އަދި ބައެއް ބޭފުޅުން ގަސްތުކޮށްގެން ތިބީ އެ ހާލަތަކީ މީގެ ކުރިން ރާއްޖޭގަ ހާއްސަކޮށް ދައުލަތުގެ ނިޒާމުގެ ތެރޭގަ ތިއްބާ ހިނގާފަ ހުރި މަރުގެ ހާދިސާތައް އެބަހުރި. އޭގެ ތެރޭގަ މާފުށީ ޖަލުގަ ބަޑިޖަހާގެން ދިޔަ ހާދިސާއާ، އީވާން ނަސީމްގެ ހާދިސާ، އަދިވެސް ޕޮލިސްގެ ކަސްޓަޑީގަ ތިއްބާ ބަޔަކު މީހުން މަރުވެގެން ދިޔަ ހާދިސާތަކުގަ ރާއްޖޭގެ ސިޔާސީ މާހައުލު އެއްކޮށް ބަދަލުވެގެން ދިޔަ ހާލަތްތަކެއް އައިސް، އެފަދަ ހާލަތެއް ކްރިއޭޓް ކުރެވޭނެކަމުގެ އުއްމީދުގަ ތިބީ. އެކަމު އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ރަނގަޅަށް ފުރުސަތު ދެއްވި ޖަޒުބާތުގަ ތިބި ނުވަތަ އަޑުއަހަން، އެ ވާހަކަ ދައްކަން ބޭނުންވާ ހުރިހާ އެންމެން މަޖިލީހުގަ އެ ވާހަކަ ދައްކާނެ ފުރުސަތު ވެސް ދިން. އެކުދިން ބޭނުން ވަރަކަށް އެކުދިންގެ ޝަކުވާތައް ހުށަހެޅުން ފުރުސަތު ދިން. އެއީކީ އެއްވެއުޅުމުގެ ހުއްދަ އޮތް ސަރަހައްދެއް ވެސް ނޫން. އެކަމަކު އަޅުގަނޑުމެންގެ ސަރުކާރުން އެ މަނަލެއް ނުކުރޭ. އެމަ، އަޅުގަނޑުމެންގެ ސަރުކާރު އަދި އޭގެ އިތުރަށް ވެސް ތުހުމަތު ނުވަތަ ކަންކަން ރަނގަޅަށް ނުދާކަމަށް ފާހަގަ ކުރޭ ކަމަށް ވަންޏާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ތެރޭގަވެސް އަދި އެހެން ތަންތާގަވެސް ތަހުގީގުތައް ރަނގަޅަށް ނުދާކަމަށް ވަންޏާ އެކަންކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފިޔަވަޅު އަޅުއްވާ. އެ ކަމަކީ ވަރަށް ހިތާމަވެރިކޮށް ހިނގާފައި އޮތް ހާދިސާއަކަށް ވާތީ އެ ކުއްޖެއް ބޭސްފަރުވާގެ ސަރުކާރުން ދެވެން އޮތް ހަރަދުތަކެއް ވެސް ވަނީ ކޮށްދީފަ. އެމަ، އެ މައްސަލަ ހައްލެއް ލިބޭތޯ އެއީކީ ސަރުކާރުން ކުރި ކަމެއް ނޫން. ހަމަގައިމުވެސް އެ ކަން ހިނގާގެން ދިޔަ ފަހުން ސަރުކާރުން ކޮށްދެވެން ހުރި ކަންތައްތައް އެ އާއިލާއަށް ވެސް ބޭސްފަރުވާ ކަންތައްތަކާ އަދި ތަހުގީގު ކަންތައްތައް ވެސް އެދަނީ ކުރިއަށް. ވަރަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މިނިސްޓަރު މަޖިލީހަށް މި ހާޒިރުކުރޭ މި އެމްޑީޕީން 12 މެމްބަރުން ހުށަހަޅާފައިވާ މި މައްސަލަޔަކީ ހަމަ ކަނޑައެޅިގެން އެ 12 މެމްބަރުންނަށް އެނގި ތިބެ ބޮޑު ދޮގެއް، ބޮޑު އިތުރުފުޅެއް ހައްދަވައިގެން ހުށަހަޅާ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަމަށްޓަކާ އެހެންވީމަ އަޅުގަނޑު މިނިސްޓަރަށް އަޅުގަނޑުގެ 100% ތާއީދު އޮތް ވާހަކަ ދަންނަވަމުން، މި މައްސަލަ މިގޮތަށް ހުށަހެޅުއްވީތީވެ އެބޭފުޅުން އެކުރެއްވީ އެއީ ވަރަށް ތަޞައްރަފު ނުފުދޭ ގޯސް ޢަމަލެއްކަމަށް އެބޭފުޅުންނަށް ދަންނަވަމުން، މިކަހަލަ ކަންތައްތައް ތަކުރާރު ނުކުރުމަށް ނަސޭހަތްތެރިވަން. ހަގީގަތަކީ މި މައްސަލަޔަކީ އިތުބާރު ނެތިގެންނެއް ނޫން މިއުޅެނީ. މިނިސްޓަރު އަމީނުގެ އިތުބާރު ބޮޑުކަމުން، ރައީސް ޔާމީނުގެ ސަރުކާރަށާ ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ފޯރުކޮށްދެއްވާ ގޮތް ރަނގަޅުކަމުން އެމަނިކުފާނު ހުއްޓުވަން ވެގެން، ސަރުކާރު ހުއްޓުވަން ވެގެން ސަރުކާރަށް ޖެއްސުމަކަށް ފުރައްސާރަ ކުރުމަށްޓަކާ ހުށަހަޅާ މައްސަލައެއް. މީ މިނިސްޓަރު އަމީނުގެ މައްސަލައެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ، ގަލޮޅު އުތުރު ދާއިރާ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް. ރައީސް ކަމަށް ހުންނެވީ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އަބްދުﷲ ޔާމީނެއް ނޫން އިނގޭތޯ. އާދެ. އާދެ، މި އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދެއްކެވިއިރު، އެހެން ވާހަކަ ރަނގަޅުކޮށްލަ ދެއްވާ. އަޅުގަނޑު މި ދަންނަވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މުއިއްޒު މަސައްކަތް ކުރައްވަނީ ވަރަށް ބާރު ސްޕީޑުގަ ރަނގަޅަށް މި ގައުމު ކުރިއަށް ގެންދަވާށޭ. އެހެންވީމަ އެކަމަށް ހުރަސްއެޅުމަށްޓަކާ އިއްޒަތްތެރި މެމްބަރު މަސައްކަތް ނުކުރައްވާށޭ. އެ މަސައްކަތުގަ މިނިސްޓަރ އަމީނުގެ މަސައްކަތްޕުޅު ރަނގަޅުވީމަ، އެ ދާ ސްޕީޑު ބާރުވީމަ އެގޮތަށް އެކަން ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު ތިބޭފުޅުންނަށް އުނދަގޫވާނެ. އަޅުގަނޑުމެންނަކަށް އެނގޭ. އަދި މިތާގަ ވާހަކަ ދައްކަވާއިރު ތިބޭފުޅުން އެބަ ވިދާޅުވޭ އަނބިންނާ ދަރިންނާ ނުބެހޭށޭ. ބެހިގެން ނުވާނެ. އެކަމަކު މިތާގެ އެންމެ ގިނައިން އިއްޒަތްތެރި މަޖިލީސް މެމްބަރުންގެ ތެރެއިން އެމްޑީޕީގެ މެމްބަރުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ އަނބިންނާ ވެސް ބެހެނީ، ދަރިންނާ ވެސް ބެހެނީ މިތާގަ. ނަން ގޮވާފަ ބެހެނީ، އެހެން މީހުންނާ ބެހެނީ، މިތާގަ ނޫޅޭ މީހުންނާ ވެސް ބެހެނީ، ވަޒީރުންނާ ވެސް ބެހެނީ، އެބޭފުޅުން މަޖިލީހަށް ހާޒިރު ނުވެ، އެބޭފުޅުން މަސައްކަތުގަ ތިއްބާ ވެސް ވަޒީރުންނާ ބެހެނީ. އެހެންވީމަ، ހަމައެކަނި މެމްބަރެއްގެ ނޫން އިއްޒަތް އޮންނަނީ. ގާނޫނު އަސާސީގެ 33 ވަނަ މާއްދާއިން ދިވެހި ކޮންމެ ރައްޔިތަކަށް ހައްގު ލިބިގެންވޭ އެމީހެއްގެ ހައްގު ހިމާޔަތް ކުރަން، އެމީހެއްގެ ނަމާ އަބުރު ރައްކާތެރި ކުރަން. އެހެންވީމަ، ވަޒީރުން މިތާ ނުތިއްބަވާ ގަޑީގަ ވަޒީރުންގެ އަބުރާ ވެސް ބެހިގެން ނުވާނެ، ނަމާ ވެސް ބެހިގެން ނުވާނެ. އެހެން އެކަން އޮތިއްޔާ، މި ވާހަކަ މިގޮތަށް ދައްކަވަނީ ތިބޭފުޅުން އެގޮތަށް ވިދާޅުވާތީވެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން މަސައްކަތް ކުރައްވަނީ މަޖިލީހުގެ އުސޫލުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށްކަމަށް ގަބޫލު އަޅުގަނޑު ނުކުރޭ. އިއްޒަތްތެރި ރައީސް މިގޮތަށް ކުއްލި މައްސަލަ ނޫނިއްޔާ ގަރާރު ނޫނިއްޔާ މަޖިލީހުގެ މި ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިތުބާރު ނެތްކަމަށް މިތަނަށް ވައްދަންޏާ ދެން ކިހިނެއްތޯ މި މަސައްކަތް ކުރާނީ؟ ހެއްކަށް ގަރީނާއިން އެއްވެސް ކަހަލަ އުސޫލެއް ނެތި ތިމާމެން ބޭނުންހާ އެއްޗެއް ލިޔެގެން ކޮންމެ ދުވަހަކު ހެނދުނު މިތަނަށް ކޮންމެ ވަޒީރަކު ގެނެސްގެން ބޭނުންވަނީ ރައްޔިތުންގެ ހިދުމަތް ހުއްޓުވަން. އެއްބައި ބޭފުޅުން ޔޫރަޕުގެ ގައުމުތަކަށް ގޮސްގެން ރާއްޖެ ބޮއިކޮޓް ކުރަނީ. ރާއްޖޭގެ އަގު ވައްޓަން މަސައްކަތް ކުރަނީ. ބާކީ ތިބި 12 މެމްބަރުން މިތާ ތެރޭގަ ރައްޔިތުންނަށް އޮޅުވާ މަކަރާ ހީލަތުން ދޮގު ހަދައިގެން ވަޒީރުން މިތަނަށް ގެނެސްގެން އެކި އެކި ކަންތައް ކުރަނީ. އެހެން މީ ގޯހެއް. މިކަން މިގޮތަށް ނުކުރައްވާށޭ. ތަކުރާރުކޮށް މިކަން ކުރައްވަންޏާ މީ ވަރަށް ބޮޑު މައްސަލައެއް. ރައްޔިތުން މިތީ ބަލަން، ރައްޔިތުންނަށް އެބަ އެނގޭ. ތިބޭފުޅުން ހަމަ އަޅުގަނޑު ވެސް ދަންނަވާނީ ހަމަ ތެދެއް. އަޅުގަނޑުގެ ދާއިރާ، އަޅުގަނޑު ރަށުގަ، އަޅުގަނޑު ދާއިރާ ޖެހިގެން ދާއިރާ އައްޑޫ މަރަދޫ ދާއިރާއަކީ އަޅުގަނޑު އަހެއް، އަޅުގަނޑު ވަރަށް ދަންނަ ބޭފުޅެއް، އެބޭފުޅާއަކީ ތުރުތުރު އަޅާ ބޭފުޅެއް ނޫން. އެކަމަކު މިއަދު ތުރުތުރު އެޅި. އެއީ ދޮގު އިތުރުފުޅު ހައްދަވާތީވެ. އެބޭފުޅާއަށް އެނގޭ އިތުރުފުޅުކަން ހައްދަވަނީ. އެހެން ވީމަ ތުރުތުރު އެޅީ. ތުރުތުރު އަޅައޭ ބުނުމަކީ އެ މައްސަލައެއް ނޫން. އަޅުގަނޑު ތުރުތުރު އަޅަންޏާ ވެސް ތިބޭފުޅުން ވިދާޅުވަންވީ ހަމަ ތުރުތުރު އަޅައޭ. އެހެންވީމަ މިގޮތަށް މިކަންތައްތައް ނުކުރައްވުމަށް ތަކުރާރުކޮށް، ތަކުރާރުކޮށް ވަޒީރަކު މިތަނަށް ގެނެސްގެން އަބަދުވެސް ވަޒީރު ރަނގަޅު ޖަވާބުދާރީވަންޏާ، ރަނގަޅަށް ޖަވާބުދާރީވަންޏާ އަޑުގަދަ ކުރައްވާނެ. އެއީ ރައްޔިތުން އެވާހަކަ އަޑުއިވެން ދެން. އެބޭފުޅުން ހައްދާނެހާ އިތުރުފުޅުން ހައްދަވާ މިތަން ނުކުމެގެން ދާނެ. ގިނަ މެމްބަރުން މިވަގުތު މިތާ ނެތް. އެހެންވީމަ މިގޮތަށް މިކަންތައް ނުކުރައްވާށޭ، ތިބޭފުޅުންނަށް ލިބޭ ފުރުސަތުގެ ބޭނުން ހިއްޕަވައިގެން، ތިބޭފުޅުން ވެސް ތިބޭފުޅުން ޚިޔާލު ފާޅު ކުރައްވާށޭ. އަދި ޕީއެންސީގެ މަޖިލިސް މެމްބަރުން އިތުރުވުމަކީ، ޕީއެންސީގެ ސަރުކާރަށް މިތާ މިވަގުތު އޮތުމަކީ، އެއީ މައްސަލައެއް ކަމަށް ނަހައްދަވާށޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިސްމާއިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުހަބާ ވަޒީރު. ހުށަހެޅިފައިވާ މައްސަލައަށް ވަޒީރު ދެއްވި ފުރިހަމަ ހަތް ސުވާލުގެ ފުރިހަމަ ޖަވާބަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އަޅުމެން އެމްޑީޕީގެ ސިޔާސަތުތަކާ ބެހޭ ގޮތުން އެމްޑީޕީގެ މެމްބަރުން ރައްޔިތުން މަޖިލީހުގެ ބޭނުންކޮށްގެން އެބޭފުޅުންގެ ސިޔާސީ މަސައްކަތް ތާ އަބަދު ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް އެއީކީ ފެންނާން އޮތް ހަގީގަތް. 18 ވަނަ ރައްޔިތުން މަޖިލީހުގައިވެސް، 19 ވަނަ ރައްޔިތުން މަޖިލީހުގައިވެސް، މި މަޖިލީހުގައިވެސް އެއްވެސް އަސްލެއް އަސާސެއް ނެތް ވާހަކަތަކެއް އަބަދުވެސް ކޮންމެސް ކަމަކާ ގުޅުވައިގެން ދައްކައިގެން ކުއްލި މައްސަލަ ލުމާ، ވަޒީރުންގެ އިތުބާރު ނެތްކަމުގެ ވާހަކަ ދެއްކުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެމްޑީޕީ ތެރޭގަ ހިނގާނެ. އެއީކީ މައްސަލައެއް ނޫން. އެއީ ރައްޔިތުން އެއްވެސް އިރެއްގަ އެމްޑީޕީއަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ބޮޑު މެޖޯރިޓީއެއް ތާއީދުކޮށްގެން އޮންނަ ޕާޓީއެއް ނޫން. ރާއްޖޭގެ އަސާސްތަކުގެ ތެރޭގަ ހަގީގަތުގަވެސް ރައްޔިތު މަޖިލީހަށް މިއަދު ހުށަހެޅިފައި މައްސަލަޔަކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން ބަލައިގަންނަންޖެހޭ މައްސަލައެއްވެސް ގޮތުގަވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ރައްޔިތު މަޖިލީހުގެ މިއޮތް ފެންނަ ގަވާއިދުގެ 229 ވަނަ މާއްދާގަ ބުނެފަ މި އޮންނަނީ މިތަނަށް ހުށަހެޅެން ޖެހޭނީ ސައްހަ ރަނގަޅު މައުލޫމާތުގެ މަތީގަ އޮންނަ މައްސަލައެއް ކަމަށް. މިނިސްޓަރ އަމީނާ ބެހޭ ގޮތުން މިބޭފުޅުން ހުށަހަޅާފައި މައްސަލާގަ ޕޮލިސް ސަރވިސުން ހިންގަމުންދާ މައްސަލައެއް. މިނިސްޓަރ އަމީންގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ މެންޑޭޓަކީ މުޅިން އެހެން މެންޑޭޓެއް. އެ މެންޑޭޓުގެ ތެރޭގަ ހިނގާ ކަމެއް ނޫން. ތަހުގީގު ކުރުމާ މައްސަލަތައް ބެލުމަށް. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅުނު މިނިސްޓަރ އަމީންގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ މަޖިލީހުގެ ގާނޫނީ ބޭފުޅުން ބައްލަވާފަ، މަޖިލީހުގެ ގަވާއިދާ ގާނޫނަށް ފެތޭތީ މަޖިލީހުން ބަލައިގަނެގެން ކުރިއަށް މި ގެންދަނީ. ރައްޔިތު މަޖިލީހުގެ ރައީސަށް އަޅުގަނޑު ވަރަށް އިހުތިރާމް ކުރަން. އެހެން ނަމަވެސް، މައްސަލަ ހުށަހެޅުނު ގޮތް ރައްޔިތު މަޖިލީހުގެ އަމީން އާންމާ އަދި ރައްޔިތު މަޖިލީހުގެ ފިލްޒާ އަދި ހުރިހާ ބޭފުޅުން ބައްލަވާފަ ގާނޫނީ ގޮތުން ހުށަހެޅޭނެ ކަމަށް ހުށަހެޅޭ. އެކަމަކު، އެ ވާހަކަ ހުށަހަޅައިގެން ދިޔައިރު އަމީނުގެ ޖަވާބުތަކުން އަޅުގަނޑުމެންނަށް ފެނުނީ ދޮގު ވާހަކަތައްކަން. އެއީ މި ސާފުކޮށްދޭން ބޭނުންވި އެއްޗަކީ އެއީ. އިނގޭތޯ؟ ރައީސް، އަޅުގަނޑުމެން ދެން ދެންމެގެ އަޅުގަނޑު ވާހަކަ ނިންމި ހިސާބުން ފަށާނަން. މައްސަލަ ތަހުގީގު ކުރާ ފަރާތެއް ނޫން ޓްރާންސްޕޯޓް މިނިސްޓްރީއަކީ. މައްސަލަ ތަހުގީގު ކުރަނީ ބަލަމުންދަނީ ޕޮލިސް ސަރވިސް. ޕޮލިސް ސަރވިސުން މައްސަލަ ބަލާ މިއަދާ ހަމަޔަށްވެސް ވަޒީރުގެ ޖަވާބުގަ ވަޒީރުގެ އާއިލާގެ ބޭފުޅެއްވެސް، އެއްބަނޑު މީހެއްވެސް، ދަންނަ މީހެއްވެސް، އެހެން މީހަކުވެސް އޭގެ ހިމެނޭ ކަމަކަށް އެއްވެސް ޕޮލިހުން އެއްވެސް އެއްޗަކުން އަދި އެއްވެސް ޕްރެސްއަކުން އަޅުގަނޑުމެންނަކަށް ހާމަވެފައެއް ނެތް. ދެން މިބޭފުޅުން ސިޔާސީ ގޮތުން މަންފާ ހޯދުމަށްޓަކާ ޒުވާނުންގެ ތާއީދު ތިމަންނަމެންނަށް ލިބޭނެ ކަމަށް ހީކޮށް، މިބޭފުޅުން ކޮށްގެން އުޅޭ ކަމެއް މި ކަމަކީ. މިކަމަކީ އެއްވެސް އަސްލެއް އަސާސެއްގެ މައްޗަށް ހިނގާ އުޅޭ ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމުގެ ސަބަބުން މިބޭފުޅުންގެ މި ހިތްހަމަ ނުޖެހުން، މިބޭފުޅުން ސިޔާސީ މަންފާ މީގެން ހާސިލް ކޮށްފާނެ ކަމަށް ބަލައިގެން، މުސްތަގިއްލު ކަމިޝަނެއް ހަދައިގެން، އެ ކަމިޝަން ތެރެއިން މިއަދު މައްސަލަ ދަނީ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް ދެފުށް ފެންނަ ގޮތަށް މައްސަލަތައް ބެލެމުން އެ ދަނީ. ދެން އެ ބަލަމުން ދާ ހިނދުގަ ޓްރާންސްޕޯޓް މިނިސްޓަރު ޕޮލިހުން ބަލަމުންދާ މައްސަލައެއް ޓްރާންސްޕޯޓް މިނިސްޓްރީގަ މިނިސްޓަރުގެ އިތުބާރު ނެތްކަމުގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ވަކިކުރަން މިބޭފުޅުން 12 މެމްބަރުން މިތަނަށް ލާއިރުގަ މިބޭފުޅުންގެ ދެން އަނެއްހެން މި މަޖިލީހުގަ މިކަހަލަ ޕޯޑިއަމެއްގަ ބުނާ ކަހަލަ ބަހެއްވެސް ނޫން ކަންނޭނގެ ބުނަންޖެހޭނެ. މިބޭފުޅުން ކޮންމެސް ވަރެއްގެ ލަދެއް ހަޔާތެއް ވެސް ހުންނަން ވާނެ. ކުރެވޭނެ ކަންތަކާ، ނުކުރެވޭނެ ކަންތަކާ، ވާނެ ކަންތަކާ، ނުވާނެ ކަންތަކާ ވެސް ބޭފުޅުންނަށް އެނގެން ވާނެ. ތަޝައްރަފް ފުދޭ ބޮޑެތިވެފަ މިބޭފުޅުން މިތަނަށް އައިސް ރައްޔިތުން ހޮވާފަ މިތިބީ އެކި އެކި 5000 މެމްބަރުންގެ ދާއިރާތަކުން ހޮވިފަ މިތަނަށް އައިސް ތިބޭއިރު މިބޭފުޅުން ބަލަން ވާނެ. ތިމާމެންގެ ކެޕޭސިޓީ ރައްޔިތުން މަޖިލީހުގަ މިއަދު އޮތް މެޖޯރިޓީ ތެރޭ ކިހާވަރަކަށްތޯ އޮތީ، އެ މައްސަލަ ކިހާވަރަކަށްތޯ ހިނގާނީ، މައްސަލައެއް ހުށަހެޅިދާނެ. އެ ހައްގު ބަހެއް ނޫނޭ ބުނެވެނީކީ. އިއްޒަތްތެރި ރައީސް، މުޅިން ވެސް ސިޔާސީ ގޮތުން މަންފާ ހޯދުމަށްޓަކާ އެބޭފުޅުން ކުރަމުންދާ މަސައްކަތް މިއަދުވެސް މައްސަލަ ހުށަހެޅިއިރު އެމްޑީޕީގެ 12 މެމްބަރުން މިތާ އެބަތިބި. އޭގެ ތެރެއިން ސިޔާސީ ވާހަކައެއް ދައްކާލަން ތިން މެމްބަރަކު ފިތާފަ އެބަތިބި. ދެން ތިބި މީހުން އެތިބީ ސައިކޮޓަރީގަ ސައިބޯން، އަނެއްބަޔަކު ސިގިރޭޓް ބޯން ސިގިރޭޓް ކޮޓަރީގަ. އިނގޭތަ؟ އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ، އަޅުގަނޑު އަބަދުވެސް އެމްޑީޕީގެ މެމްބަރުންނަށް އަބަދުވެސް އަޅުގަނޑު ނަސޭހަތްދޭ ޒިންމާދާރު ކަމާއެކު، ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް، ރައްޔިތުންނަށް ފައިދާ ހުރި، ގައުމަށް ފައިދާ ހުރި މަސައްކަތެއް ތިބޭފުޅުން މި މަޖިލީހުގަ ކޮށްދެއްވުމަށް އެދި ނަސޭހަތްތެރިވަމުން، އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ޝުކުރު އަދާކުރަމުން، ވަޒީރަށާ އަދި މަޖިލީހުގެ ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑު ނިންމާލީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީރެއްގެ އިތުބާރު ނެތްކަމަށް އަޅުގަނޑު މި މަޖިލީހަށް ހުށަހަޅާނީ އެ ކަމަކީ ވަރަށް ސީރިއަސް މައްސަލައަކަށް ވެގެން. މި ސަމާސާއަކަށް އަޅުގަނޑުމެން އެމްޑީޕީ ޕީޖީ ގުރޫޕުން ކުރާ ކަމެއް ނޫން. އެނގިވަޑައިގަންނަވާ އެމްޑީޕީ އުފަންވީވެސް މި ގައުމުގަ އަދުލު އިންސާފު ގާއިމު ކުރަން. އަދި އެމްޑީޕީ ދެމިތިބޭނީވެސް އަދުލު އިންސާފު ގާއިމު ކުރުމަށްޓަކާ. ތިލަފަތް ރަމްޒު ކޮށްދެނީ އަދުލު އިންސާފު. އިއްޒަތްތެރި ރައީސް، މިހާރު މި ހުށަހެޅިގެން އުޅޭ މައްސަލަ ދިއުމުގެ ކުރިން އަޅުގަނޑު ކުޑަ ހާދިސާއެއް ކިޔާލަދޭން ބޭނުން. 16 އޮކްޓޯބަރ 2024 ވަނަ ދުވަހު އާޖެންޓީނާގެ ހޮޓަލެއްގަ ބެލްކަނިން އިނގިރޭސިވިލާތުގެ މަޝްހޫރު ލަވަކިޔުންތެރިޔަކު އަމިއްލައަށް ވެއްޓި މަރުވި. މި ހާދިސާއާ ގުޅިގެން ކުރި ތަހުގީގުގަ، ތަހުގީގަށްފަހު ދައުވާ ކުރަން ހުށަހެޅި މީހުންގެ ކުށަކަށް ވަނީ އެފަދަ ހާލެއްގަ ހުރި މީހަކު އެކަނި ދޫކޮށްލުން، އަޅާލަންޖެހޭ ވަރަށް އަޅާ ނުލުން. ދެން 15 އަހަރުގެ ޖަލު ހުކުމަށް އަންނަ ދައުވާއެއް ކޮށްފަވަނީ އެ ޑްރަގު ސަޕްލައި ކުރި ފަރާތަށް. އެހެންވީމަ މީ މިފަދަ މައްސަލަތަކުގަ އަޅުގަނޑު ބަލަންޖެހޭ، އަޅުގަނޑުވެސް ބަލަންޖެހޭ މިންގަނޑު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، ޔުމްނު ވެއްޓުނު ހާދިސާގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނީ، ފުލުހުން މިހާތަނަށް އާއްމުކޮށްފަ ހުރި މައުލޫމާތުތަކަށް ބަލާއިރު، އެބަ އެނގެން ޖެހޭ، ފުލުހުން އެބަ ބުނޭ މީ ޑްރަގާ ރިލޭޓެޑް ހާދިސާއެކޭ. މި ހާދިސާ ފެށުނީ މިނިސްޓަރ ނިސްބަތްވާ ހެންވޭރު މާންދޫގޭގެ އާގެ. މިނިސްޓަރ އެބަ ވިދާޅުވޭ އެގެއަކާ ތިމަންނަ އެއްވެސް ގުޅުމެއް ނެތޭ، އެތާކު ތިމަންނަ ތިމާގެ މީހަކު ވެސް ނެތޭ. ގަބޫލު ކުރައްވަންތޯ އެރޭ ގާނޫނާ ހިލާފް އަމަލުތަކެއް ފުލުހުން ބުނާ ގޮތުން އެރޭ 12 ގަޑި 30ން ފެށިގެން 3 ގަޑި ކޮންމެސް ވަގުތެއް ވަންދެން އެގޭގަ ހިނގި. އެކަމަކު މިނިސްޓަރާ ރިލޭޓެޑް އެއްވެސް މީހަކު އެގެއަކު ނެތް. އެ ކަމުގަސް ބައިވެރި ނުވޭ މިނިސްޓަރ ވިދާޅުވާ ގޮތުން. އަޅުގަނޑުމެން މި ތަހުގީގުން އެނގެން ބޭނުންވާ ސުވާލުތަކަކީ، އެނގެން ބޭނުންވާ ކަންތައްތަކަކީ، ޑްރަގް ސަޕްލައި ކުރީ ކޮން ފަރާތަކުން ތޯއޭ؟ ޑްރަގު ބޭނުން ކުރިނަމަ، ޔުމްނު ބޭނުން ކުރިނަމަ، އެއީ ޔުމްނު އަމިއްލައަށް ބޭނުން ކުރި އެއްޗެއްތޯއޭ؟ ނޫނީ މީހަކު އޮޅުވާލާގެން ދިން އެއްޗެއްތޯއޭ؟ ވައްޓާލީތޯއޭ ނޫނީ ވެއްޓުނީތޯއޭ؟ އިނގޭތޯ؟ ވެއްޓުންކަން އެނގުނީ ކިތައް ފަރާތެއްތޯއޭ؟ އެ ފަރާތްތަކުން ފުލުހަށް އެ ރިޕޯޓް ނުކޮށް އޮތީ ނޫނީ ކަމާބެހޭ ފަރާތް ރިޕޯޓް ނުކޮށް ކީއްވެތޯއޭ؟ މިފަދަ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ފަޒީލަށް ނިޒާމް ނުކުތާ. ދަނީ ޑްރަގާ ބެހޭ މައްސަލައެއް ނޫން އިނގޭތޯ. މި މިނިސްޓަރުގެ މި އިތުބާރު ނެތްކަމުގެ މައްސަލަ. އިއްޒަތްތެރި މެމްބަރުގެ ނުކުތާ އަޅުގަނޑަށް ސާފުވެއްޖެ. އިށީނދެވަޑައިގެންދެއްވުން އެދެން. އިއްޒަތްތެރި މި ވާހަކަ ދައްކަމުން ގެންދެވި އިއްޒަތްތެރި މެމްބަރު އެ ވާހަކަފުޅު ދައްކަވަނީ މިއަދު މި ކުރެވޭ ބަހުސްގަ. އެ ބަހުސްގަ ވާހަކަ ދައްކަވަމުން އެ ބޭފުޅަކަށް، އެ ބޭފުޅާޔަށް އެ މައްސަލަޔާ ގުޅުން ހުރި ކަމަށް ފެނިވަޑައިގަންނަވާ ހެއްކެއްގެ ވާހަކަ ވިދާޅުވަނީ. އެދެން ދިރާސާ ކުރައްވާ ތިބޭފުޅުން ޔަގީން ކުރައްވާ އެއީ ރަނގަޅު ވާހަކަފުޅެއްތޯ ނޫންތޯ. އަޅުގަނޑަކަށް މިތާ އިނދެގެން އާޖެންޓީނާގެ އެ އިމާރާތުން ފުންމާލި މީހާ ފުންމާލިކަން ނުވަތަ ނޫންކަން ދަންނަވާކަށް ނޭނގެ. އެހެންވީމަ ނިޒާމީ ނުކުތާއެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވަދޭ. އަޅުގަނޑު މި ދެންނެވި، އަޅުގަނޑު މިކުރި ސުވާލުތަކަށް ޖަވާބު ހޯދުމަށް ހަގީގަތު ހެކިތައް ހުރީ މިނިސްޓަރ ވިދާޅުވާ، މިނިސްޓަރ ނިސްބަތްވާ ގޭގަ. އެކަމަ އަޅުގަނޑުމެންނަށް އެނގެންދެން ފުލުހުން ތަހުގީގުގަ އެގެއަށް ވަދެފަ ވަނީ އެ ހާދިސާ ހިނގިތާ އެތައް ދުވަހެއް ފަހުންކަން. ދެން ސުވާލަކީ މީގެ އެއްވެސް ކަމަކީ މިނިސްޓަރު ހަމަ ނޭނގި ހިނގާފަ ހުރި ކަންތައްތައް، މިނިސްޓަރުގެ އެއްވެސް ކަހަލަ ނުފޫޒެއް މިކަމުގަ އޮތްތޯ ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އެނގޭ މިނިސްޓަރު ހުންނެވީ ނުފޫޒު ފޯރުވޭ ފަދަ މަގާމެއްގައި ކަން، ދައުލަތުގެ ވަރަށް ބާރު ކެބިނެޓް ވަޒީފާއެއް. މައްސަލަ ތަހުގީގު ކުރަމުން ދިޔަ، ތަހުގީގުގަ ހޯމް މިނިސްޓަރު ބައިވެރިވެފައިވާ ކަމަށް ހޯމް މިނިސްޓަރު ވިދާޅުވޭ، ހޯމް މިނިސްޓަރުގެ ކެބިނެޓް ކޮލީގެއް މިނިސްޓަރު އަމީނަކީ. ދެން އޮތީ، ދެން އަޅުގަނޑުމެންނަށް އޭގެ އިތުރަށް އެނގިގެން ދިޔައީ، ފުލުހުންގެ ނިއުސް ބްރީފިންގަ އެގޭގެ ނަން އުނިކޮށްފަ ވާކަމަށް ފުރަތަމަ ނިއުސް ބްރީފިންގަ. ދެން އޭގެ ފަހުން އެގޭގެ ސީސީޓީވީ ފުޓޭޖް ހަމަ ކޮންމެސް ގޮތަކުން ނެތްކަމަށް ވެއްޖެ. އަޅުގަނޑު ސުވާލަކީ ނެތީ މައްސަލައެއް ނެތް. ފުލުހުން ބެލިތޯއޭ އެގޭގެ ސީސީޓީވީ ފުޓޭޖް ހަގީގަތުވެސް ނެތްތޯ ހުރިތޯ؟ ފުލުހުން ތަހުގީގު ކުރިތޯ އެގޭގެ ހާޑް ޑްރައިވް ގެންދިޔަތޯ ނުގެންދޭތޯ؟ ކިހިނެއްތޯ އެކަން ތަހުގީގު ކުރީ؟ ދެން މި ހައްތާވެސް އިއްތިފާގު އެގެއަކަށް ފުލުހުންނަކަށް ނުދެވުނު، އެގެއަށް ވަނީ ހަ ދުވަސް ފަހުން، އެގޭގެ ސީސީޓީވީ ފުޓޭޖެއް ނެތް، މިނިސްޓަރަށް ގުޅުނީ ފުލުހުން އެގޭތެރެ ވަދެ އެގޭތެރެ ސާޗް ކުރި ގަޑީގަ. މިނިސްޓަރު މިއަދު މިތާގަ އިއުތިރާފް ވެއްޖެ ތިމަން މަނިކުފާނު އޭރުގެ ޕޮލިސް ކަމިޝަނަރ ގުޅުއްވި ކަމަށް. އިއުތިރާފް ވެއްޖެ. އެއޮތީ ކުށެއް، ގާނޫނީ ކުށެއް އެއީ. އެ ހިސާބުން މިނިސްޓަރު މި އިސްތިއުފާ ދެއްވަން ޖެހޭ. ހަގީގަތު މިއަދު އިއުތިރާފް ވެއްޖެ މި މަޖިލީހުގަ ތިމަން މަނިކުފާނު ގުޅުއްވި ކަމަށް ޕޮލިސް ކަމިޝަނަރ. އެ ހިސާބުން އެ ބޭފުޅާ ޖެހޭނެ އެކަހެރިވާން. އެހެންވީމަ، ދެން މިއަދު ދިފާއުގަ މިނިސްޓަރ ވިދާޅުވީ، އެއީ މި ހިނގަމުންދާ ތަހުގީގެއް. އަދި މި ތަހުގީގު އެއްވެސް ކަމެއް ކަނޑައެއް ނާޅާނެ. ދިފާއުގަ މުޅިން ވެސް ވިދާޅުވީ އެއްވެސް ކަމެއް ނެތޭ ކަނޑައަޅާފަކައެއް. ބަލަ ތަހުގީގު ނުނިމެނީސް ތަހުގީގެއް ކަނޑައެއް ނާޅާނެ. ޝަރީއަތުން ބުނާނީ އާ މިވެނި މީހެކޭ މިކަން ކުރީ. އެ މިނިސްޓަރ ދިފާއުގަ ބުނީ ތިކަމެއް ނެތޭ ކަނޑައަޅާފަކައެއް. ދެން އޮތީ ދެން އަޅުގަނޑު މިވަގުތަށް ކުޑަކުޑަކޮށް އަޅުގަނޑު ވާހަކަ މެދު ކަނޑާލާނަން. އަޅުގަނޑު އެހެން ބޭފުޅުންނަށް ފުރުސަތު ދިނުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. އިއްޒަތްތެރި ރައީސް ޝުކުރިއްޔާ. ވެއްޓިދާނެ، ވެއްޓިދާނެ، ފެންލައިޓުން ވެއްޓިދާނެ. ދޮގު ހަދާފި، ދޮގު ހަދާފި، ދޮގު މައްޗަށް ދޮގު ހަދާފި. އިއްޒަތްތެރި ރައީސް، މި މައްސަލަ ހިނގާގެން އެތައް ދުވަހެއްވީއިރު މި މައްސަލާގެ ތެރެއަށް އެކަށީގެންވާ ޖަވާބެއް ފުލުހުންގެ ފަރާތުން ނުލިބިގެން، ޒުވާނުން ނުކުމެ މަގުމަތީގަ އިހުތިޖާޖު ކުރަން ފެށީމާ، މި މައްސަލަޔާ ބެހޭގޮތުން އެކަށީގެންވާ ތަހުގީގެއް ފެއްޓުނީ. އެއާ ގުޅިގެން އިއްޒަތްތެރި ރައީސް، ރައީސް އޮފީހުގަ މަސައްކަތްކުރާ ބައެއް ފަރާތްތަކުން، ބައެއް ފަރާތްތައް ވަނީ ސަސްޕެންޑު ކުރެވި އަދި ވަޒީފާއިން ވަކިކުރެވިފަ. އޭގެ ތެރެއިން އެއް ފަރާތަކީ އިޒްދިޔާން މުހައްމަދު ނަމަކަށް ކިޔާ ބޭފުޅެއް. އެބޭފުޅާޔާ މިނިސްޓަރު އަމީނާ ގުޅުމެއް އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އެކަން ޔަގީން ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަޒީރުގެ އަރިހުން އެދެން. ކޮންކަހަލަ ގުޅުމެއްތޯ އެބޭފުޅާޔާ އޮތީ؟ އަދި ހަމަ މި މައްސަލާގަ ޒުވާނުން ކުރަމުންދިޔަ ޑިމާންޑުތަކުގެ ތެރޭގަ އެއް ޑިމާންޑަކަށް ވަޒީރު އިސްތިއުފާ ދިނުމަށް އެބަ އެދިފަ. ވަޒީރު އިސްތިއުފާ ދިނުމަށް ޒުވާނުން އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން ރީއްޗަށް ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގެން އަޑުއައްސަވަން ތިއްބަވާ. ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވައިގެން ރީއްޗަށް މިހާރު ވާހަކަފުޅު ދައްކަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު އަޑުއައްސަވަން މަޑުކޮށްލެއްވުން އެދެން. އިއްޒަތްތެރި ރައީސް، ކީއްވެގެންތޯ ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްތިއުފާ ދެއްވީ؟ ރައީސް ވިދާޅުވީ ޒުވާނުން ކުރަމުން ގެންދަނީ ރަނގަޅު އިހުތިޖާޖެކޭ. ޒުވާނުން ކަންބޮޑުވުން ފާޅުކުރަން ޖެހެޔޭ، އޭގަ އެއް ޑިމާންޑެއްގެ ގޮތުގަ ވަޒީރު އިސްތިއުފާ ދިނުމަށް އެބަ ލިޔެފަ. އޭގެ ތެރެއިން އެއް ޑިމާންޑް ކޮމިޝަނަރ އޮފް ޕޮލިސް މަގާމުން ވަކިކުރުމަކީ، އެއާ ގުޅިގެން އެމަނިކުފާނު އިސްތިއުފާ ދިނީ، ބޮޑެތި ގޯސްތަކެއް އޭގެ ތެރޭގަ ހުރީމާ، އެ ތަހުގީގަށް ބަޔަކު ނުފޫޒު ފޯރުވި ކަމަށް ތުހުމަތު ކުރެވޭތީ. އޭގެ ތެރެއިން އެއްކަމަކީ، ވަޒީރު ސީދާ ކޮމިޝަނަރ އޮފް ޕޮލިސްއަށް ގުޅުއްވި މައްސަލަ. މިހުންނެވި މިހިރަ ކަންކަމަށް ބަލާއިރުގަ ވަޒީރު މީގަ ބައިވެރިވާ ކަމަށް ތުހުމަތު ކުރެވޭތީ މި ސުވާލުތައް ފެންމަތިވެގެން މި އައީ. އެހެންވީމާ ޒުވާނުން އެ ގޮވަނީ ވަޒީރު އިސްތިއުފާ ދިނުމަށް. އަޅުގަނޑުވެސް ގަބޫލުކުރަން އިއްޒަތްތެރި ރައީސް، އިއްޔެގަ މިތަނުގަ ދެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ވަކިކޮށްލީ ޖަވާބުދާރީވާން ފުރުސަތުވެސް ނުދީ. ޖަވާބުދާރީވާން ފުރުސަތުވެސް ނުދީ. މައްސަލަޔާ ގުޅުވާފަ ހުރި ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. އިއްޒަތްތެރި މެމްބަރު، އިއްޔެގަ އިއްޒަތްތެރި މެމްބަރަށް މަޖިލީހަށް ވަޑައި ނުގެނައުމަކީ ނުވަތަ އެ މައްސަލާގެ ބަހުސް ނުކުރެވުމަކީ މިއަދު ލިބޭ ފުރުސަތުގަ އެ މައްސަލާގެ ވާހަކަ ދައްކަން އަޅުގަނޑު ފުރުސަތު ދޭނެ ކަމެއް ނޫން. އެ މައްސަލާގެ ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ފުރުސަތެއް ނާރުވާނަން. މިހާރު މި ކުރެވޭ ބަހުސްގަ ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސަކަށް ނޭނގޭނެ އަޅުގަނޑު މިތާ ދައްކާނެ ވާހަކައެއް. އިއްޒަތްތެރި ރައީސަކީ ކަނޑައެޅިގެން ބޮޓެއް. އަޅުގަނޑު މިތާގަ ދައްކާނެ ވާހަކަ އެނގޭނީ. އިއްޒަތްތެރި މެމްބަރު، ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގޮނޑިއަށް ވަޑައިގެންދެއްވުން އެދެން. ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ގޮނޑިކޮޅަށް ވަޑައިގެންދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު. ވާހަކައެއް ދައްކަން. އިއްޒަތްތެރި ރައީސަކަށް އަޅުގަނޑު ދައްކާނެ ވާހަކައެއް ނުދައްކާނެ ވާހަކައެއް ނޭނގޭނެ. އިއްޔެގަ ދައްކަންވީ ވާހަކަ މިއަދު މަޖިލީހުގަ ތި ދައްކަނީ. އިއްޔެގަ ފަނޑިޔާރުން ވަކިކޮށްލީ، ޖަވާބުދާރީވާން ފުރުސަތު ނުދީ، އޭގަ ތުހުމަތުކޮށްފަ އޮތް ގޮތަށް ބަލާއިރުގަ، އެހެން ފަނޑިޔާރަކު ކުރި ފޯނު ކޯލަކަށް އަނެއް ފަނޑިޔާރު މަގާމުން ވަކިކުރީ. އެހެންވީމަ، މި މައްސަލާގަ އަޅުގަނޑުމެން މި ކުރާ ތުހުމަތު މިނިސްޓަރު އަމީނު ޖަވާބުދާރީވާން ޖެހޭ. މިނިސްޓަރު އަމީނު ޖަވާބުދާރީ ވުމަށްޓަކާ އަޅުގަނޑުމެން އިތުބާރު ނެތްކަމަށް މި މައްސަލަ ހުށަހެޅީ. އެ ތުހުމަތުތައް އަޅުގަނޑުމެންނަށް ކުރެވޭތީ. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ރީއްޗަށް އަޑުމަޑުކޮށްދެއްވުން އެދެން. މިހާރު ބަހުސް ނިމުމަކަށް މި އަންނަނީ. އެހެން ރީއްޗަށް މަޑުމަޑުން ތިއްބަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވަނީ މި މައްސަލަޔާ މިނިސްޓަރު އަމީނާ ގުޅޭ ހިސާބު އަޅުގަނޑު ކުރި ސުވާލުތަކަށް މިނިސްޓަރު އަމީނަށް ޖަވާބުދާރީ ވުމަށް އަޅުގަނޑު މި ދެނީ. އަޅުގަނޑު މި ސުވާލު ކުރަނީ ރައީސް އޮފީހުން ވަޒީފާއިން ވަކިކުރި ފަރާތާ މިނިސްޓަރު އަމީނާ ގުޅުމެއް ވޭތޯ؟ އަޅުގަނޑު މި ސުވާލު ކުރަނީ ޒުވާނުން ކީއްވެގެންތޯ ވަޒީރު އިސްތިއުފާއަށް އެ ގޮވަނީ؟ އަޅުގަނޑު މި ސުވާލު ކުރަނީ ކީއްވެގެންތޯ ސީސީޓީވީ ފުޓޭޖް؟ އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން އަޑުގަދަ ނުކުރައްވާ، މަޖިލީހުގެ ތަޅުމުގަ މަޑުމަޑުން ތިއްބެވުމަށް ހަމަ ތަކުރާރުކޮށް ހަނދުމަފުޅު އަރުވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ނިންމާލުމަށް ފުރުސަތު އަރުވަން. އާދެ، އިއްޒަތްތެރި މެމްބަރު، އެމްޑީޕީއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވެއްޖެ. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހުށަހެޅިފައިވާ މައްސަލަ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ ވަޒީރުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައަކީ ހަމަ ސިޔާސީ ގޮތުން ކުޅޭ ޑްރާމާއެއް އިނގޭތޯ. އެމްޑީޕީއަށް އެމީހުންގެ ވެރިކަމުގަވެސް މިކަހަލަ ކަމެއް ނުކޮށް ނުތިބެވޭނެ އިނގޭތޯ. އަބަދުވެސް ޑްރާމާ ކުޅުމާ މަގުމަތީގަ މުޒާހަރާ ކުރުން އެބޭފުޅުންގެ ކަމަކަށް އޮންނާނެ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ، މި ސަރުކާރުގަ ނެތޭ އަޅުގަނޑުމެންގެ އިތުބާރު ނެތް އެއްވެސް ވަޒީރަކު. އަޅުގަނޑުމެންގެ އިތުބާރު އެބައޮތޭ ޓްރާންސްޕޯޓް މިނިސްޓަރަށް ހަމަ ވަރަށް ފުރިހަމަޔަށް އިނގޭތޯ. މި ސަރުކާރުގަ ނެތޭ، މި ސަރުކާރުގަ ނެތޭ އަޅުގަނޑުމެން އިތުބާރު ނުކުރެވޭ އެއްވެސް ވަޒީރަކު. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީއަކީ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މިތަނުން މީގެ މަޖިލީހުގެ ސެކްރެޓޭރިއޭޓުން އެގެންދަނީ ވަގުތު ބަލަމުން. ވަގުތު ހަމަވީމަ ސެކްރެޓޭރިއޭޓުން ވަގުތު ހަމަވީ ވާހަކަ ބުނާނެ. އެހެންވީމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އިށީނދެވަޑައިގަތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ނޫން އެއްގޮތަކަށް ވެސް މި މަޖިލިސްގެ ރިޔާސަތުގެ ކުރިމައްޗަށް އައިސް އަޑުގަދަކޮށް ހެދުމަކީ އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރުން ރީއްޗަށް މަޑުކޮށްލަދެއްވާ. ވަގުތު ހަމަވީމަ އަޅުގަނޑު ދަންނަވާނަން. ދެންމެގެ އެމްޑީޕީއަށް ވަގުތު ހަމަވީމަ އަޅުގަނޑު ދެންނެވިން އެމްޑީޕީއަށް ވަގުތު ހަމަވެއްޖެ. އެހެންވީމަ ރީއްޗަށް މަޑުކޮށްލަދެއްވާ. އަޑުގަދަ ކުރުމަކުން އަޅުގަނޑުމެން މަސައްކަތް ލަސްވާނީ. މިއަދަކީ މި ދައުރުގެ އެންމެ ފަހު ޖަލްސާ އަޅުގަނޑުމެން ބާއްވަމުން ގެންދިޔަ ދުވަސް. ތިބޭފުޅުންގެ ވަގުތު ހަމަވުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. ދިވެހި ރައްޔިތުން ނިންމެވީ ތިބޭފުޅުންނަށް ދޭނީ މިހާ ވަގުތެއް. އަޅުގަނޑު ނިންމި ނިންމުމެއް ނޫން. ދިވެހި ރައްޔިތުންގެ ނިންމުމެއް އެއީ އެމްޑީޕީއަށް 1 ގަޑިއިރު ތެރެއިން 8 މިނެޓު ލިބޭ ގޮތަށް ނިންމުން. އެހެންވެ އެވަގުތު ހަމަވުމަކީ ޕީއެންސީއަށް ލިބިފައި ވަގުތު ހަމަވާން ޖެހޭ ސަބަބެއް ނޫން. އެހެންވެ އިށީނދެވަޑައިގަންނަވާ. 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 މިހާރު އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ޖަލްސާގަ ތިއްބަވަން މާބޮޑަށް ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގެން، ޖަލްސާ ދޫކުރައްވާ ވަޑައިގަންނަވަން ބޭނުންފުޅުވެގެން އުޅުއްވާހެން. އެހެންވީމަ އަޅުގަނޑު މިހާރު ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް މި ނަސޭހަތްތެރިވަނީ މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތަން. އަޅުގަނޑު ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް މި ނަސޭހަތްތެރިވަނީ ގޮނޑީގަ އިށީނދެވަޑައިގަންނަވުމަށް. އަޅުގަނޑު ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ނަސޭހަތްތެރިވަން ގޮނޑިކޮޅަށް ވަޑައިގަންނަވަން. އަޅުގަނޑު ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ނަސޭހަތްތެރިވަން ގޮނޑިކޮޅަށް ވަޑައިގަންނަވަން. ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގަތީމަ އަޅުގަނޑު ދަންނަވާނަން އިނގޭތޯ. އާދެ، މި ފަޒީލަށް އަޅުގަނޑު ފުރުސަތު އެރުވި އިރު، ޕީއެންސީގެ ވަގުތުން ބާކީ 3 މިނެޓް 43 ސިކުންތު އޮތް. އެހެންވީމަ އަދި ވަގުތު ހަމައެއް ނުވޭ. ފަޒީލް ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީ މެމްބަރުން މިތާގަ ހަޅޭއް ފަޅޭއް ޖަހާއިރުގަ އެމްޑީޕީގެ ވެރިކަމުގަ، ނިމިދިޔަ ވެރިކަމުގަ ރޯޔަލް ރޭޕް ކޭސްއެއް ވެސް ހިނގައިގެން ދިޔަ. އަދުލު އިންސާފް ގާއިމް ކުރެވުނުތޯ؟ ކޮބާތޯ އޭރު އެމްޑީޕީގެ މެމްބަރުންނަކީ؟ ރައީސް ނަޝީދަށް އިންސާފް ހޯދާދެވުނުތޯ؟ ކޮބާތޯ؟ މަޖިލީހުގަ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާމުން މި ސަރުކާރުން ހޯދާދޭނަން އަދުލު އިންސާފް ގާއިމް ކޮށްދޭނަން ރައީސް ނަޝީދަށް ވެސް. އިނގޭތޯ؟ އެހެންވީމަ އެމްޑީޕީގެ މި ތިއްބެވި 12 މެމްބަރުންނަށް އެނގިވަޑައިގަންނަ އެބަ ޖެހޭ. އަޅުގަނޑުމެން ހަމަ އަދުލު އިންސާފަށް ހުރަސް ނާޅާނެކަން، ޕީއެންސީއަކީ އަދުލު އިންސާފަށް ހުރަސް އަޅާނެ ޕާޓީއެއް ނޫންކަން، އަދި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވެސް އަދުލު އިންސާފު ގާއިމު ކުރާނެ ބޭފުޅެއްކަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، ޕީއެންސީގެ ވަގުތުން ބާކީ 1 މިނެޓާ 56 ސެކަންޑް އެބައޮތް. އެހެންވީމަ އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދު އަބްދުލް ވަހީދު މިއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. މިއަދު މި ހުށަހެޅިފައިވާ އިތުބާރު ނެތްކަމުގެ މައްސަލައަށް އަޅުގަނޑު ކަނޑައެޅިގެން އިންކާރު ކުރަން. އަޅުގަނޑު ތާއީދެއް ނުކުރަން. އާދެ، މިފަދަ މައްސަލަތައް މިހެން ވާން ޖެހެނީ އަޅުގަނޑު ދަންނަވާނީ އަޅުމެން އިސްލާމީ އުސޫލާ ޚިލާފަށް ކަންތައްތައް ކުރެވެމުން ދާތީއޭ. އިސްލާމް ދީނުގަ އެންމެ ބޮޑަށް ޙަރާމް ކުރައްވާފައި އޮތް އެއްކަންތައް މަސްތުގެ ކަންތައްތައް މީ. ރާބުއިން ވިޔަސް އަދި ނޫނީ މަސްތުގެ ހާލަތުގަ ވިޔަސް. އެއީ ހުރިހާ ނުބައެއްގެ އަސްލެއް ކަމަށް ދީނުގަ މި އޮތީ. އެހެންވީމަ އެކަން ނުކުރަން އަޅުމެންގެ ޒުވާނުންނަށް އަޅުމެން ހިތްވަރު ދޭންޖެހޭ. އެކަން މާ ދުރުވަން އަޅުމެން ޒުވާނުންނަށް އަޅުމެން ނަސޭހަތް ދޭންޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ ދަރިން 25 އަހަރު، 30 އަހަރު ވި ކަމުގައި ވިޔަސް ދަރިން ވާނުވާގޮތް އެބަ މައިންބަފައިން ބަލަހައްޓަން ޖެހޭ. 21 އަހަރުގެ ކުއްޖަކު މި ރޭ ދަންވަރު 4 ޖަހާއިރު ގޭން ބޭރުގަ އުޅޭކަމަށް ވެއްޖިއްޔާ މައިންބަފައިންގެ ހައްގެއް، މައިންބަފައިންގެ ވާޖިބެއް ދަރިން ވީ ކޮންތާކުތޯ ބެލުމަކީވެސް. އަޅުގަނޑަކީވެސް ޒުވާން ދެކުއްޖެއްގެ ބައްޕައެއް، ދެކުއްޖެއްގެ ބައްޕައެއް. އެހެންވީމަ އަޅުމެންގެ ދަރިން ބޭރުގަ އުޅޭކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ބަލަން އަޅުމެންގެ ދަރިން ވީ ކޮންތާކުތޯ އަދި އަޅުގަނޑުމެން ދަރިން ކުރަނީ ކޮން ކަމެއްތޯ؟ އެހެންނަމަވެސް މިކަން އެގޮތަށް މި ހާދިސާ ބަލާއިރު މިކަން ހިނގާފަވަނީ ރަނގަޅަކަށް ނޫން މިދަނީ ހިތާމަވެރި ގޮތަކަށް. އެހެންނަމަވެސް އެއީ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ވެސް ކޮންމެސް ކަހަލަ މަސްއޫލިއްޔަތެއް އެބައޮތް. އަދި ހަމައެކަނި ގައުމަށް އަޅުމެން ނޫނީ ދައުލަތަށް ނޫނީ ވެރިންނަށް އަޅުމެން އެ މަސްއޫލިއްޔަތު ދޫކޮށްލައިގެން ނެތް ވާކަށް. އަޅުމެން އަޅުމެންގެ މަސްއޫލިއްޔަތު އަދާކުރުމާ އެކީގަ ދީނުގަ އަންގަވާފައި ގޮތުން މަތިން އަޅުމެންގެ ދަރިން ތަރުބިޔަތުކޮށް އަދި މުޖްތަމަޢުގަ އަޅުމެން ދަރިން އުޅޭނެ ގޮތް ހަދާދޭން ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ޕީއެންސީއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވީ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އެމްޑީއޭގެ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. ހެންވޭރު ގެއެއްގެ ފުރާޅުމަތިން ކުއްޖަކު ވެއްޓުނު މައްސަލާގަ 12 މެމްބަރަކު ސޮއެކުރައްވާ މި މަޖިލީހަށް ޓްރާންސްޕޯޓް މިނިސްޓަރ މުހައްމަދު އަމީންގެ އިތުބާރު ނެތްކަމަށް ހުށަހަޅުއްވާ މައްސަލަޔަކީ، އެބޭފުޅުންގެ އެ ލިޔުމުގައިވާ ގޮތަށް ގާނޫނު އަސާސީގެ 132 ވަނަ މާއްދާޔާ، 136 ވަނަ މާއްދާޔާ، 131 ވަނަ މާއްދާ ހިލާފް އެއްވެސް ކަމެއް ކޮށްގެން އޭގެ މައްޗަށް ކަނޑައެޅިގެން ހަގީގަތާ ހިލާފަށް ދޮގު ހައްދަވާފަ ލިޔުއްވާފަ ލިޔުމެއްކަމުގަ ދަންނަވަން. ޓްރާންސްޕޯޓް މިނިސްޓަރަށް އަޅުގަނޑުގެ 100% ތާއީދު އޮބެން، އަޅުގަނޑު ޕާޓީ މޯލްޑިވްސް ޑިވެލޮޕްމަންޓް އެލަޔަންސް، އެމްޑީއޭގެ ތާއީދު އޮބެން. އިއްޒަތްތެރި ރައީސް، މިއަދު ވެގެން މިއުޅޭ ގޮތަކީ މި ސަރުކާރުގެ ތެރޭގަ އެންމެ ބުރަ ބޮޑު މިނިސްޓްރީ ހިންގަވާ ބޭފުޅަކީ ޓްރާންސްޕޯޓް މިނިސްޓަރ މުހައްމަދު އަމީން ކަމަށް ވެފަ، ޒަމާނުއްސުރެ ކުރަމުން އައި ބޮޑެތި ވައްކަންތަކާ، ސައިކަލް ޑޮމެއިންނާ، ކާރު ޑޮމެއިންނާ، ގަވާއިދާ ހިލާފަށް ރަޖިސްޓްރީ ކުރި ކާރުތަކާ، ގަވާއިދާ ހިލާފަށް އެ މިނިސްޓްރީ ތެރެއިން ކުރެވުނު ކަންތައްތައް މިއަދު އެ ދޮރު ބަންދުވެ، ގާނޫނު އޭގެ މައްޗަށް ހިނގަމުން ދާތީ އެކަމަށް ކެތް ނުކުރެވިގެން ހުށަހަޅާފައި ހުށަހެޅުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިއްޒަތްތެރި ވަޒީރު، މިނިސްޓްރީ ހިންގުމުގަ ތިގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން، މަނިކުފާނަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑާ ޖަދަލު ކުރަމުން ބައެއް ބޭފުޅުން އެ ވިދާޅުވާ ގޮތަށް ކާރެއް ރަޖިސްޓްރީ ކުރާކޮށް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓަކަށް އަޅުގަނޑު ހުށަހަޅާފަކަށް ނުވާނެ. އަދި މި ސަރުކާރުގެ ތެރެއިން ގާނޫނާ ހިލާފަށް، ގަވާއިދާ ހިލާފަށް ޒައްރެގެ މިންވަރުވެސް ކަމެއް ކުރާކަށް އެއްވެސް މިނިސްޓަރަކު ނުވަތަ އެއްވެސް މިނިސްޓްރީއަކު އަޅުގަނޑު ނޭދޭނެ. އިއްޒަތްތެރި ރައީސް، އަބަދުވެސް އަޅުގަނޑަކީ ހަމަޔާ އިންސާފަށް ވާހަކަ ދައްކާ މީހެއް. އަޅުގަނޑު މިނިސްޓަރ މުހައްމަދު އަމީންގެ އިތުބާރު ނެތް މައްސަލަ ހުށަހެޅި އޮތުމުން، އެތަނަށް އެއްވި ބައެއް މުޒާހަރާގަ ބައިވެރިވި ޒުވާނުންނާ، މާ ބައިވަރު ކްރައުޑެއް ނެތް އެތާކު. ޒުވާނުންނާ އަދި މި މައްސަލަ ހުށަހެޅުއްވި 12 މެމްބަރުންގެ ތެރެއިން، މި މައްސަލަ ހުށަހެޅުއްވި ސޮއެކުރެއްވި 12 މެމްބަރުންގެ ތެރެއިން ހަތަރު މެމްބަރުންނާ ބައްދަލު ކުރިއިރުގަވެސް، އެ ހަތަރު މެމްބަރުން ސޮއެކުރެއްވީކީ އެބޭފުޅުން ހިތްހަމަޖެހިގެނެއް ނޫން. އަޅުގަނޑު ކައިރީގަ ކަނޑައެޅިގެން ވިދާޅުވި، ޕާޓީން ނިންމި ނިންމުމެއް ތަންފީޒު ކޮށްލަން ވެގެން ތިމަންނަމެން ސޮއެ ކޮށްލިއްޔޭ، ތިމަންނަމެން ބުނީމޭ ހުށަހަޅާނެ ކަމެއް ނެތޭ. މީގެ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި ގޮނޑިއަށް ވަޑައިގެންދެއްވަތޯ. ވާހަކަފުޅު ދައްކަވާއިރު، ތެދުބަހުން ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގޮނޑިއަށް ވަޑައިގެންދެއްވަތޯ. ހުވާކޮށްގެން މިހިރީ ތެދު ބުނުމަށާ، ހައްގަށް ވަކާލާތު ކުރުމަށާ، އެންމެހާ ނުބައި ކަންތައްތަކުން އެއްކިބާ ހުރުމަށް. މިއަދު އަޅުގަނޑު މި ރައްޔިތުންގެ މި އިއްޒަތްތެރި މަޖިލީހަށް އައުމުގެ ދޮޅުގަޑިއިރު ކުރިން ލަބަންބާ ތެރޭގަ އަޅުގަނޑު ކައިރީގަ ރައްޔިތު މަޖިލީސްގެ މި ސޮއެކުރެއްވި 12 މެމްބަރުންގެ ތެރެއިން ތިން މެމްބަރަކު ވިދާޅުވި ވާހަކައެއް މި ދެންނެވީ. އެހެންވީމަ އެކަން ނޭނގޭ ބޭފުޅުން އިތުރުފުޅު ނުހެއްދެވީމަ ރަނގަޅުވާނީ. އިއްޒަތްތެރި ރައީސް. ނިޒާމީ މައްސަލައަކަށް އަޅުގަނޑު ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ދޭތެރޭގަ އެހާ ބޮޑު ދޮގެއް ހަދާ އިތުރުފުޅެއް ހައްދަވަމުން ދާއިރުގަ އަޅުގަނޑު ހިތުން އެ ތިން މެމްބަރުން ސާފުކޮށް ބުނެދެވެން ޖެހޭނެ. އެހެން ނޫނީ އަޅުގަނޑު ބޮލުގަވެސް އެ އިލްޒާމް އެޅޭނެ. އަޅުގަނޑަކީ އޭގެން ބަރީއަވެފަ ހުރި މީހެއް. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުން އެދެން. ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ އިއްޒަތްތެރި. މަޑުކޮށްދެއްވާ، މަޑުކޮށްދެއްވާ. އާދެ، ދެންމެގަ މި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު ނެންގެވި ނިޒާމީ ނުކުތާ އަޅުގަނޑު ބަލައިގަންނަން. އެއީ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރަކަށް ނިސްބަތްކޮށް ވާހަކަފުޅު ދައްކަވަންޏާ، އެ މެމްބަރަކާ އެ މެމްބަރެއްގެ ދާއިރާ ސާފުބަހުން ވިދާޅުވާން ވާނެ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތު މަޖިލީސްގެ މެމްބަރަކު މި އިއްޒަތްތެރި މަޖިލީހުގަ ވިދާޅުވި ބަހެއް ނަމަ، އަޅުގަނޑު މެމްބަރެއްގެ ނަން ދަންނަވާނަން. އެކަމު އެ މި އިއްޒަތްތެރި މަޖިލީހުން ބޭރުގަ ދެއްކި ވާހަކައެއްވީމަ، އެ ބޭފުޅުންގެ ނަން އަޅުގަނޑު ދަންނަވާކަށް ނުޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަދިވެސް މި ދަންނަވާލަނީ، އަޅުގަނޑު އެ ބޭފުޅުން ދެއްކި ވާހަކަތައް ކަނުލާ އަޑުއެހިން. އަޅުގަނޑު ގައިގަ އަޑުއެހުމުގެ ގާބިލުކަން އެބަހުރި. އެހެންމަ އެހެން ބޭފުޅުން ވެސް ވާހަކަ ދައްކަވާއިރު، އެ އަޑުއެހުމުގެ ގާބިލުކަން ހުންނަ. އެމްޑީއޭއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވި. އާދެ، މިހާރު މި ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަގުތު ވީވަރަކުން އަޅުގަނޑު ފުރުސަތު އަރުވާ ނިމުނީ. އެ ޕާޓީއަކަށް ލިބިފައި ވަގުތެއް ހަމަވަންދެން އެ ޕާޓީއަކަށް ފުރުސަތު އެރުވިއްޖެ. އެ ބަހުސް ނިންމާލުމުގެ ކުރިން ވަޒީރު އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅުވާތީ އަޅުގަނޑު ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތް ރައީސް. އިނގޭތޯ؟ ދެންމެ އަޅުގަނޑު ވެސް މި ބަހުސް އަޑުއަހަން އިނދެފަ އަޅުގަނޑު ހިތަށް އެރީ ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑު ދިޔުމުގެ ކުރިން މި ދެ ވާހަކައެއް ދަންނަވާލާނަމޭ. ފުރަތަމަ ވާހަކަޔަކީ މި އެންމެ ފަހުން ވާހަކަ ދެއްކެވި އިއްޒަތްތެރި މެމްބަރު ޝަމްހީދާ، އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ދެއްކެވި ވާހަކަޔަށް އަޅުގަނޑު ވިސްނާލާއިރުގަ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އާ ދޭތެރޭގަ މި ތިބޭފުޅުން ހުށައެޅުއްވި ހަތް ތުހުމަތަށް އަޅުގަނޑު ދީފަހުރި ޖަވާބު ކަނުލާ އަޑު އައްސަވާފި ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިތާގަ ރިކޯޑިން އޮންނާނެ. އަޑު އައްސަވާފި ނަމަ، އެންމެ ފަހުން އިއްޒަތްތެރި މެމްބަރު މައުރޫފް އާ ޝަމްހީދް އެ ތުހުމަތު ކުރެއްވި ކަންތައްތަކުގެ ފުރިހަމަ ޖަވާބު ލިބިވަޑައިގަންނަވާނެ، އަޅުގަނޑު ދީފަ އޮންނާނެ. އެހެންވީމަ، އަޅުގަނޑު ދެއްކި ވާހަކަ ތިދެބޭފުޅުންނަށް ހާއްސަކޮށް ފަހުމްވެފަ ނެތަސް، އަޅުގަނޑު އެދެން ތިބޭފުޅުން ފަހުން އެ އަޑު އައްސަވާލެއްވީމަ، ތިބޭފުޅުން ތި އިތުރަށް ތުހުމަތު ކުރެއްވި ކަންތައްތައް ފާހަގަވެގެންދާނެ. ދެން މި މައްސަލާގަ އަޅުގަނޑާ މި މައްސަލަޔާ އޮތް ގުޅުން ވެއްޖާމުން ހަމަ އަޅުގަނޑު ދަންނަވަން އޮތީ، އޮތް ގުޅުމަކީ އަޅުގަނޑު ވެސް ދިވެއްސަކަށް ވީމަ އޮތް ގުޅުމޭ، އަޅުގަނޑު މި މާލޭގަ އުޅޭތީ އޮތް ގުޅުމޭ. އެހެން މި މައްސަލަޔާ އަޅުގަނޑާ ގުޅުވާކަން ވަނަމަ، ހަމަ ޝަމްހީދާ ވެސް އޮތީ އެއްގުޅުމެއް، އިއްޒަތްތެރި މެމްބަރު މައުރޫފާ ވެސް އޮތީ އެއްގުޅުމެއް. އިނގޭތޯ؟ އެ ވާހަކަ އަޅުގަނޑު ވަރަށް ކްލިއަރލީކޮށް ތިބޭފުޅުންނަށް މި ދަންނަވަނީ. އަޅުގަނޑާ މި މައްސަލަޔާ ގުޅުމެއް އޮތްޖާމުން އަދި މި 12 މެމްބަރުންނާ ވެސް އޮތީ ހަމަ އެއްވަރުގެ ގުޅުމެއް. އެއީ ދިވެއްސަކަށް ވީތީ މި ގައުމުގަ އުޅޭތީ. އެ ގާނޫނީ ހަމަތަކުގެ ތެރެއިން އޮތް ގޮތްވީމަ އަޅުގަނޑު ދަންނަވާލީ. އެންމެ ފަހު ވާހަކައަކަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ކިތަންމެ ވަރަކަށް ތިބޭފުޅުން ދެއްވިޔަސް، އަދި އެހެން މާހައުލުތަކުގަ ދެއްވިޔަސް، މިކަމާ ގުޅިގެން އަޅުގަނޑު އަމިއްލައަށް އިސްތިއުފާ ދޭންޖެހޭ އެއްވެސް ސަބަބެއް އަޅުގަނޑު އެއްކަމަށް ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ އެހެންވީމަ، ތިވާހަކަ ކިތަންމެ ވަރަށް ރިޕީޓް ކުރެއްވިޔަސް، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުގެ ޒައްރެއްގެ މިންވަރުގަވެސް ގުޅުމެއް ނެތްކަމެއްގަ، އަޅުގަނޑު އިސްތިއުފާ ދޭންޖެހޭނެ ސަބަބެއް މީގަ ނޯންނާނެ. އިނގޭތޯ؟ އެ ތިން ވާހަކަ ކްލިއަރ ކޮށްލަދޭން އަޅުގަނޑު މި ފުރުސަތު ބޭނުންވީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިހާ ހިސާބުން މި މައްސަލާގަ ބަހުސް ނިމުނީ. މިއަދުގެ ވޯޓު ގަޑީގަ މި މައްސަލާގަ ވޯޓު ނެގުން އޮންނާނެ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އަދި މިހާރު އަޅުގަނޑު މިދަނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 7.1، ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލް ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ޖުޑިޝަރީ ކޮމިޓީގެ މެމްބަރު، ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުމުގެ ބިލް ކޮމިޓީން ދިރާސާކޮށް ނިމި ގޮތުގެ ރިޕޯޓު މަޖިލީހުން ފާސްކުރުމަށްޓަކާ އަޅުގަނޑު ހުށަހަޅާލަން. ހުށަހަޅާ އިރުގަ އިބާރާތުގެ ދެ ތަންކޮޅެއް އިސްލާހު ކޮށްލަން ވެސް އަޅުގަނޑު ދަންނަވާލަން. އެއީ މި ގާނޫނުގެ 59 ވަނަ މާއްދާގެ ބާގަ، މި މާއްދާގެ ހާ އަދި ބާގައި، މި ބާގައި އެހެން ބަޔާންކޮށްފައިވީ ނަމަވެސް އެއިން ތަންކޮޅު ބާގެ ބަދަލުގަ ޝަވިޔަންޏަށް އަދި އެ މާއްދާގަ އެގޮތަށް ލިޔެވިފައި މާއްދާ އަކުރުތަކުގަ މި ދެ އިސްލާހާ އެއްކޮށް މަޖިލީހުން ފާސްކޮށްދެއްވުމަށް އެދި ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގޭންގުތަކުން ހިންގާ ކުށްތަކާ އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލު ޖުޑިޝަރީ ކޮމިޓީން ހުށަހެޅުއްވި މި ރިޕޯޓަށް އަޅުން ތާއީދުކުރަން. އަދި މި ރިޕޯޓް ހުށަހަޅައްވާ ދެއްވަމުން ފަރެސް މާތޮޑާ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، އެ ކޮމިޓީގެ މެމްބަރު އަޝްރަފް ހުށަހެޅުއްވި އިސްލާހުތަކަށް އަޅުން ތާއީދުކުރާ ވާހަކަ ވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މީ ވަރަށް މާތް މަޤްޞަދެއްގަ އަޅުގަނޑުމެންގެ ސަރުކާރުން، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ހުށައެޅުއްވި، ސަރުކާރުގެ ފަރާތުން ހުށައެޅުއްވި ވަރަށް މުހިއްމު ބިލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، ދިވެހި މުޖްތަމަޢަކީ ކުށްމަދު، ރައްކާތެރި، ހަމަހިމޭންކަމާއެކު ކޮންމެ ދިވެހި ލޮބުވެތި ރައްޔިތަކަށްވެސް ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ މިނިވަންކަމާ ސުލްހަވެރިކަމާއެކީ އުޅެވޭނެ މާހައުލު ގާއިމު ކުރުމަކީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ރައްޔިތުންނަށް ވެފައިވާ މުހިއްމު ވައުދެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ވޭތުވެދިޔަ ސަރުކާރުތަކުން ފެނިގެން ދިޔައީ މިކަމަށް އެދެވޭ ހައްލެއް ގެންނަން ނުކެރިގެން އުޅުނު މަންޒަރު. ބިރުން އުޅުނު މަންޒަރު، ގޭންގުތައްދެކެ ސަރުކާރުތަކުން ބިރުން އުޅުނު މަންޒަރު ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް މިއަދު މި ގައުމުގަ ހުރި މައްސަލަތައް ހައްލުކޮށްދީ، ވީދިފައިވާ އިޖްތިމާޢީ ފޭރާން އަނބުރާ އިޔާދަކޮށް، ދިވެހި ކޮންމެ އާއިލާޔަކަށްވެސް މިނިވަންކަމާއެކު މަގުތަކުގަ ހިނގާ ބިނގާވެ އުޅުމަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހައްގެއްގޮތުގަ ގާނޫނުއަސާސީންވެސް އަދި އަޅުގަނޑުމެން އެފޮތަކަށްޓަކާ މުޅި އަޅުގަނޑުމެން މުސްލިމުން ގަބޫލުކުރާ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ކީރިތި ގުރުއާނުގައިވެސް އަންގަވާފައިވާ އެންގެވުމެއް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި އިޖްތިމާޢީ ފޭރާން ރައްކާތެރިކަމާއެކީގަ އަލުން އިޔާދަ ކުރެވޭނީ މިފަދަ މުހިއްމު ގާނޫނުތައް ވުޖޫދުކޮށްގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ ކުށެއްނެތް އެތައް މައުސޫމު ރައްޔިތުންތަކެއް ވަޅިޖަހާ މަރަމުން މީގެ ކުރިން ގޮސްފައިވާކަމީ ފެންނަން އޮތް ހަގީގަތް އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، އެދެވޭ ހައްލެއް އެ އާއިލާތަކަށް އިންސާފު ނުލިބި، އެތަކެއް އާއިލާތައް ތަހައްމަލު ކުރަމުން ދާކަމީ ހަގީގަތެއް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މީ ހަގީގަތް. އަދި ހަމަ އެހެންމެ މަސްތުވާތަކެތި އާއްމުވެ، މަސްތުވާތަކެތީގެ ބޮޑެތި ނެޓްވޯކުތައް އުފެދި، މި މުޅި އަޅުގަނޑުމެންގެ މި ކުޑަ މުޖްތަމަޢު ހަލާކުގެ ތެރެއަށް ވެއްޓެމުންދާކަން ދިވެހިރާއްޖޭގެ މި ފަހުގެ ތާރީހުގަ މިވެރިކަމާ ހަމަޔަށް އައި ހުރިހާ ރައީސުންނަށްވެސް ފެންނަން އޮތް ހަގީގަތް މީ. އެހެންނަމަވެސް، މި ކަމަކީ އަޅުގަނޑުމެން ސިޔާސީ ކަމަކަށް ނަހަދާ، މި މުހިއްމު މައްސަލަޔަށް ހައްލު ގެނެވޭނީ އަޅުގަނޑުމެން ސިޔާސީ ބޭފުޅުން އެކުއެކީގަ މަސައްކަތްކޮށްގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީ މަރުހަލާގަ މި ބިލަށް މުހިއްމު އިސްލާހުތަކެއް އައިސްފައިވާކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުން. މި މުހިއްމު ބިލުގަ ގޭންގަކީ ކޮބާކަމާ، ގޭންގު މެމްބަރުން ކަނޑައެޅޭނީ ކިހިނެއްކަމާ، މި ހުރިހާ ކަމެއްވެސް ކުރީގަ ބިލަށް މުހިއްމު އިސްލާހުތަކުގެ ތެރެއިން އިސްލާހުވެގެން ގޮސްފައިވާކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުން. އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، މި ކަމަކީ އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގަ ހުރިހާ މެމްބަރުން އެކުއެކީގަ ވޯޓުލާ ފާސްކުރަން ޖެހިފައިވާ ކަމެއް. މި ގައުމަކީ ކުށްމަދު، މިނިވަންކަމާ އެއްވެސް ބިރުވެރިކަމެއް ނެތި ކޮންމެ ރައްޔިތަކަށް ހަމަހިމޭންކަމާއެކީގަ މި ގައުމުގަ އުޅެވޭނެ މާހައުލު ފަހިކޮށްދިނުމުގެ ފުރުސަތު މި ލިބިގެން މިދަނީ. އަޅުގަނޑުމެންގެ އަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް މާތް މަޤްޞަދެއްގަ މި ބިލު މި ހިސާބަށް ފޮނުވައިގެން، މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވައިގެން. އެހެންވީމަ މި ރިޕޯޓަށް އަޅުން ތާއީދު ކުރަން. އަދި އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގުރޫޕުން، އަޅުގަނޑުމެންގެ ޕާޓީގެ ޕާލަމެންޓްރީ ގުރޫޕުން އެކުއެކީގަ މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ވެސް ދަންނަވާލަމުން، މި ކޮމިޓީގެ މަސައްކަތް ވަރަށް ބުރަކޮށް ކުރެއްވި ޖުޑިޝަރީ ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވެސް ޖުޑިޝަރީ ކޮމިޓީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ފާހަގަކުރެއްވި މަޤްޞަދު އެއީ ހަގީގަތުގައިވެސް މި ބިލު ހާސިލް ކުރަން ބޭނުންވާ މަޤްޞަދު ކަމުގަ ވެދާނެ. އެހެން ނަމަވެސް، ބިލުގަ އަޅުގަނޑުމެން ގެނެވުނު ބަދަލުތަކާ އަދި ބިލް އެކުލަވާލެވިފައި ގޮތާ، ބިލުގެ ކޮމިޓީ މަރުހަލާގަ ކަންކަން ހިނގާދިޔަ ގޮތަށް ބަލާއިރުގަ، އަޅުގަނޑުމެން ބިލުގަ ހުރި ކަންބޮޑުވުންތަކަށް ވަރަށް ގިނަ ބަދަލުތައް ކޮމިޓީން ގެންނަން މަސައްކަތް ކުރިން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، ގެނެވޭ ބަދަލުތައް، އެ ބަދަލު ގެނެސް ނިންމާ ހިސާބުން ފެށިގެން އަނެއްކާ، ހޯމްލޭންޑް މިނިސްޓްރީން އެ ބަދަލުތައް ބަދަލުކުރަން ބޭނުންވެ، އަދި އެ ބަދަލުތަކާ އެޓާނީ ޖެނެރަލް އޮފީހުން އެއްބަސް ނުވެ ދާ މަންޒަރު، ނުވެ ދިޔަ މަންޒަރު. ވަރަށް ގިނަ ބަދަލުތައް އެގޮތުން އަޅުގަނޑުމެންނަށް ބަދަލުކުރަން ޖެހުނު ހަގީގަތުގަ ކޮމިޓީގެ މެމްބަރުން ބޭނުންވި ގޮތާ ޚިލާފަށް. ދެފަހަރެއްގެ މަތިން އަޅުގަނޑުމެން މި ބިލު އެއްކޮށް ނިންމިން. އެހެން ނަމަވެސް، އަނެއްކާވެސް އިތުރު އިސްލާހުތަކަށް އިތުރު ބަދަލުތަކެއް ދެ މިނިސްޓްރީއިން ބަދަލުކުރަން ބޭނުން ވެގެން ގެންނަން ޖެހުނު. އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ އެއްކަމަކީ، ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީތަކުގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އެ ކުރާ މަސައްކަތުގެ އަގު އެކަށީގެންވާ ގޮތެއްގަ ވަޒަން ނުކުރެވޭކަން. އަޅުގަނޑުމެން އެ ވަރަށް ބޮޑަށް ދިރާސާކޮށް، ކަމާބެހޭ ފަރާތްތައް ގެނެސް، އެކަމަށް ބަދަލުތަކެއް ގެންނައި. އެހެން ނަމަވެސް، ސަރުކާރުގެ ވަޒީރުން ބޭނުންފުޅުވާ ގޮތަށް ބިލު ނާންނާތީ، އެއްވަޒީރަކު ބޭނުންފުޅުވާ ގޮތަށް ބަދަލު ނުގެނެވިގެން، އަނެއްވަޒީރަކު ބޭނުންފުޅުވާ ގޮތަކަށް ބަދަލު ގެންނަން ޖެހިގެން ދިމާވި މައްސަލަތަކެއް އަޅުގަނޑުމެންނަށް މި ބިލު ކޮމިޓީ މަރުހަލާގަ ގެންދިޔައިރު ފާހަގަވިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަނެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ބިލު ފާސްވާ ހިސާބުން ފެށިގެން މި ރާއްޖޭގަ ގޭންގަކަށް ތުހުމަތު ކުރެވޭ އެއްވެސް ގޭންގެއް އޮވެގެން ނުވާނެ. އެގޮތަށް ބިލު މިހާރު ފަރުމާ ކުރެވިފަ އޮތީ. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ، މީގެ ފަހުން މި ބިލު ގާނޫނަކަށް ވާ ފަހުން ކޮންމެ ގޭންގަކަށް ތުހުމަތު ކުރެވޭ ފަރާތްތައް ޕޮލިހުން ތަހުގީގެއް ހިންގުމަށް ފަހު، އެ ތަހުގީގު ޕްރޮސިކިއުޓާ ޖެނެރަލް ކޯޓަށް ހުށަހަޅައިގެން ހައިކޯޓުން ގޭންގެއް ކަމަށް ކަނޑައެޅުމަށް ފަހުގަ މެނުވީ، އެ ނިސްބަތްވާ ގުރޫޕަކަށް ނުވަތަ އެ ގޭންގަކަށް މި ބިލުގެ މާއްދާތަކެއް ނުހިނގާ. އެހެންވީމަ މިހާ ހިސާބުން ފެށިގެން، މި ބިލު ފާސްވާ ހިސާބުން ފެށިގެން މި ރާއްޖޭގަ ގޭންގަކަށް ތުހުމަތުކޮށް އެއްވެސް ބަޔަކަށް ތުހުމަތު ކުރެވިގެން ނުވާނެކަން މި ބިލުން ޔަގީން ވެގެން ދޭ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އަދި ހާއްސަކޮށް މީގަ ހުރި ބައެއް ކަންކަމަކީ، މިސާލަކަށް ގޭންގަކަށް ނޭނގި، ސަރުކާރުގެ ނުވަތަ ސަރުކާރުގެ ނޫނަސް ވެސް ޒިންމާ ނަގަންޖެހޭ މުއައްސަސާއަކުން ނުވަތަ އިދާރާއަކުން ނުވަތަ ކުންފުންޏަކުން ނުވަތަ ޖަމުޢިއްޔާއަކުން، އެ ޖަމުޢިއްޔާއެއްގެ ޑިރެކްޓަރަކު ކޮށްފަ ހުރި ކަމަކާ ގުޅިގެން މުޅި އެ މުއައްސަސާއެއް ނުވަތަ އެ އިދާރާއެއް ކުށްވެރިވާ ގޮތަށް ބައެއް މާއްދާތައް އެބަހުރި. އެ މާއްދާތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި އިސްލާހުތައް ގެންނަން މަސައްކަތް ކުރިން. އެހެން ނަމަވެސް އޭގެ ބައެއް މާއްދާތައް އަދިވެސް އެގޮތަށް އެ ހުރި ގޮތަށް ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ގެނެވުނު ވަރަށް މުހިއްމު ބަދަލެއް މި ބިލުގަ ގޭންގަކަށް ނިސްބަތްވާ ނިޝާނެއް އެނގި ހުރެ ނުވަތަ މި ބިލުގެ އަސްލު އެއްގޮތުން ނޭނގި ހުރެ އެނގުމަކާ ނުލާ އެ ނިޝާން ބޭނުން ކުރުމަކުން ކުށްވެރިވާ ގޮތަށް އޮތް އޮތުން އަޅުގަނޑުމެން ކޮމިޓީ މަރުހަލާގަ ބަދަލުކޮށްފަ ވާނެ. އެހެން ނަމަވެސް މި ބިލު ފާސް ކުރާއިރު ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވިސްނާލަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. އެއްކަމަކީ ފުލުހުން ގޭންގުތަކާ ނުވަތަ އިންތިޒާމް ވެގެން ކުށްކުރާ ގުރޫޕްތައް ކަނޑައެޅުމުގަ ޚާއްޞަ ސަމާލުކަމެއް ދީގެން މި ބިލުގަވާ ގޮތަށް ނޫން ގޮތަކަށް ނާޖާއިޒް އެހެން ބާރެއް ބޭނުންކޮށްގެން އެކަންކަން ކޮށްފިކަމުގަ ވާނަމަ، ހަގީގަތުގަ ކުށްވެރި ނުވާ ބަޔަކަށް ނުވަތަ ކުށް ނުކުރާ ބަޔަކަށް އެ ތުހުމަތު ރައްދުވެ، އެބަޔަކީ ގޭންގެއް ގޮތުގަ ކަނޑައެޅިދާނެ. އަދި ހަމަ އެހެންމެ މިސާލަކަށް ގޭންގެއް ގޮތުގަ ވަކި ފަރާތެއް ކަނޑައެޅި، އެ ފަރާތާ ވަރަށް ގިނައިން ބައްދަލުކުރާ މީހަކު އެއީ ގޭންގެއްގެ މެމްބަރެއްގެ ގޮތުގަ ކުށްވެރިވެދާނެ. މިސާލަކަށް، އާއިލީ މެމްބަރަކު ގޭންގެއްގެ ގޮތުގަ ތުހުމަތު ކުރެވިފައިވާ ހާލަތެއްގަ، އެ މެމްބަރާ އޭނާޔާ ވަރަށް ގިނައިން ބައްދަލު ކުރެވޭ ހާލަތްތަކުގަ އެއީ ގޭންގެއްގެ މެމްބަރަށް ނިސްބަތްވާ ގޮތަށް ބިލުގެ މާއްދާއެއް ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިހިރަ ކަންކަމަކީ ފުލުހުން އަދި ތަހުގީގު އިދާރާތަކުން ނާޖާއިޒް ގޮތެއްގަ ބޭނުންކޮށްފި ނަމަ، އޭގެ ގެއްލުން ކުށް ނުކުރާ ފަރާތަށް ނުވަތަ މައުސޫމް ފަރާތްތަކަށް ތުހުމަތު ކުރެވި، އޭގެ ޒިންމާ ނަގަންޖެހޭ ފަދަ ހާލަތްތަކެއް ބިލުގަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަމުން ދެއްވި ފުރުސަތަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބަހުސްގެ އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފަ ނެތީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅީ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުސްތަފާ ހުސެން ހުށަހަޅުއްވާފައިވާ ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އަދި މި ރިޕޯޓަށް ވޯޓަށް އެހުން މިއަދު ވޯޓުގަޑީގަ އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. އާދެ، އާދެ، 3:26ގަ އަސުރު ނަމާދު ވަގުތު ޖެހޭތީއާ އެކީގަ މިވަގުތު އަޅުގަނޑު މި މެދުކަނޑާލަނީ. ދެން އަޅުގަނޑުމެން މިއަދުގެ މަސައްކަތް ފައްޓާނީ 4 ޖަހާއިރު.